রসুলরে অন্তরত জাগা দিয়েরে, মনে ন মানের দেই সরকারে বাধা দিয়ার ফরেও মাহফিলর ব্যবস্থা গইজ্জন, আইস্যন। আল্লাহ বেগ্গুনরে এই প্রাণঘাতী বেরামত্তুন শেফায়ে কামেলা আজেলা এনায়েত গরক। আল্লাহ বেগ্গুনর জানমালরে হেফাজত গরক। কারবালা ইয়ানত যদি সরকারি নিষেধাজ্ঞা ন অইতো, এই বেরাম্মান ন আইস্তো, এতদিন আটহাজারির জমিনত চাইরোদি মাহফিল ছাড়া আর কিছু ন থাইকতো। তো যাই হোক, আল্লাহর পরীক্ষা, আল্লাহর পরীক্ষার মধ্যে আঁরাত্তে সবর গরন ফরিবো, ধৈর্য ধারণ করিবো। এই ওয়াজ নসিহত বড়িয়ে দিতে 5-6 মাস কি হইয়ুম ন হইয়ুম বুঝি তো ন ফারি। এই তারপরেও নানান জাতর ঝামেলা বেগ্গিন এড়াইয়েরে মাহফিলত আইস্যি। চেষ্টা গইজ্জুম কিছু হইবাল্লাই, যদি অনরার দোয়া অয়, আল্লাহর ওলি অলর নজরে করম অয়, চেষ্টা গইজ্জুম। কারবালা যখন আইস্যে, কারবালার পক্ষে হদুগুনে জান ইয়ান বাইর গরি দি ন ফারে এইল্লা মহব্বত ভালোবাসা দেখায়। আবার ইমানদার দাবি গরি, মুসলমান দাবি গরি, দাড়ি রাখি, টুপি দি, ঢিলা কুলুপ গরি, মিসওয়াক গরি, আবার কারবালার বিভিন্ন রকমর সমালোচনা শুরু গইজ্জে। কেউ কেউ হদ্দে ইমাম হোসেন ক্ষমতার লোভে কারবালার জমিনত গিয়ে। আর কেউ কেউ হদ্দে এজিদর হনো দোষ ন আছিল, এজিদ সরাসরি কারবালার ঘটনাত জড়িত ন আছিল, এজিদ একজন আমিরুল মুমিনিন আছিল, এজিদরে বিপক্ষে হঅন্নান ইয়ান উচিত অইতো ন। এডিল্লা হদ্দে আছে না? আছে তো। নাম ফইল্লে দিন হইতে রিসার্চ হইতে কিন্তু হইতে না। অনরা আঁরার হাছে আইয়ো। কিছুক্ষণ মুরব্বি অল পিছ ফরি গিয়ে দে তোর লাগি। কেন দূরত্ব বজায় রাখি রাখি বসি। একজন নিয়ে আলোচনা তলা করবো। তো এইসব সমালোচনা আওলাদে রসুলরে দেইন ন ফারিবো দে, আওলাদে রসুলর বিরোধিতা গরিবো দে কিছু কিছু, ইন আল্লাহর কুদরতর এলমর মধ্যে আছিল, আছিল না ন আছিল? এতাল্লাই ইনর ফয়সালা আল্লাহ কোরআন শরীফত দি গিয়ে। আল্লাহ কি হইয়ে? হইয়ে দে কি, إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا. যারা আল্লাহরে হষ্ট দিবো, আল্লাহর রসুলরে হষ্ট দিবো, তারার খুদার লানত দুনিয়াত, আখেরাতত। আখেরাত মানে কবরত সহ। মওতর বিছানাত্তুন ইক্কু যে আখেরাত। দুনিয়াত, আখেরাতত তারার খুদার লানত। তারাল্লাই কঠিন আযাব আল্লাহর মধ্যে অবধারিত গরি রাইক্যে, অনার সময় মতন তারা শাস্তি পাইবো। তো অনরা যারা এই কোরআন শরীফর আয়াতর দ্বারাই বুঝন, আল্লাহ আল্লাহর নবীরে এবং নবীর আওলাদ অলরে ভালোবাসে। নবীরে হদ্দে বন্ধু, অনে যে অনর উম্মত অলরে ফেডত ফাত্তর বান্ধিয়েরে, মাথা ফাড়ি গিয়ে অনর, খানা ফিনার অভাবে ফেডত ফাত্তর বান্ধিল, অনেক কষ্ট স্বীকার গইজ্জুন 63 বছর হায়াতত। অনে অনর উম্মতরে কি সুন্দর দিন দিলেন, ধর্ম দিলেন, নামাজ দিলেন, রোজা দিলেন, হজ দিলেন, যাকাত দিলেন, তসবিহ দিলেন, তাহলিল দিলেন, পীর দিলেন, মুর্শিদ দিলেন, তরিকত দিলেন, শরীয়ত দিলেন, মার ইজ্জত মারে দিলেন, বইনর ইজ্জত বইনরে দিলেন, ফুর ইজ্জত ফুরে দিলেন। স্তর ভাগ গরি গরিয়েরে এত সুন্দর একখান পরিপূর্ণ ইসলাম। বস্তা অলরে দিয়ো, ইতারাত্তুন ইয়ানর হনো বদলা ন তোয়াইবেন। অনে হনো বদলা ন তোয়াইবেন। ন তোয়াইবেন। হ্যাঁ, এক্কান জিনিস তারাত্তে দাবি গরিবেন কিয়ামতর মাঠত যে ইল্লাল মাওয়াদ্দাতা ফিল কুরবা। উম্মত, তোঁয়ারা আঁর আওলাদ অলরে ভালোবাসিলে না? আজি ইয়ান স্পষ্ট গরি আঁরে হঅ, আঁরে হঅ, আঁর আওলাদরে ভালোবাসিলে না? ইয়ান বলে নবী প্রশ্ন গরিবো আঁরারে, বড় গরি হঅ। ভেজালর মোকাবেলা গরি হক কথা জনগণরে আঁরা বুঝাই দিয়ুম। হনো ভয় ছাড়া, এলা যার তকদিরত জন্নত আছে বাদে, ইতে হকরে পছন্দ গরিবো, আর যার তকদিরত জাহান্নাম, হক যদি গরিবো। এবার আইয়ো, আঁর মতে পুরানা মানুষ বিদ্যা বুদ্ধি হম অইলেও শতকরা 95 জন জন্নতি মানুষ আছে। কিল্লাই জানন নি? পুরানা আলেম ওলামা অলে ইতারারে যিন দি গেইয়ে, ইন ইতারা বুকর ভুতর ধারণ গরি ইতারা করবাল্লা চান উডিলে 1 তারিখ অইতে 10 তারিখ পর্যন্ত সন্ধ্যায় ফাতিহা দিতো, শরবত অইলেও ফাতিহা দিতো। বেশি দামি কিছু দি ন ফাইল্লে এক গলাস শরবত অইলেও, এতে বুড়ো বুড়ি অলে দিয়ে না ন দে? ফাতিহা। এবং 5 তারিখ ইমাম মুসলিমর ফাতিহা গইত্তো। 10 তারিখ শহীদে করবালার ফাতিহা গইত্তো। চান উডিলে স্বামী স্ত্রী দেখা ন গইত্তো। চুল দাড়ি ন হাইট্তো, চুল দাড়ি ন হাইট্তো। চাইয়ো। ইন ফালন গইত্তো। আইজকাইল ইন তো নাই নাই, আরো ফাইল্লে সমালোচনা গরে। ফাইল্লে সমালোচনা গরে। ইন তো নাই। ইন হইলে আকদ ন অইতো। এনে শরীয়তত আকদ জায়েজ রাইক্কে। তে আকদ দি ফেলাইলে দে স্বামী স্ত্রী মোলাকাত গরি ফেলাইবো, এতাল্লাই পুরানা আলেম অলে আকদ ন দিতো এই 10 দিন। আমার কথা বুইজ্জো না? তো করবালার 10 দিন পরে আকদ দিয়ে অইতো। আজি এই মাননীয় তো নাই নাই, বরঞ্চ খুদ আওলাদে রসুলর এর সমালোচনাত জড়িত অই গিয়ে। 4 আনা গাড়ি দের, 12 আনা দিলে গাড়ি দের। সদর বদর। আল্লাহু আকবার। ইমাম শেরে বাংলা সরে যারা দেইক্কুন, ইতারাত্তু এহন মনত ফরের, আঁরা দুই একজনর কিছু কথাবার্তা মনত ফরের দে কি শেরে বাংলা সর আমলত হইয়ে দে কথা ইন না। করবালার হনো ইতিহাস ন জানে। করবালা লইয়েরে টানাটানি গরে। একজনে এক ডইল্যা ইতিহাস লেখিলে ইবার উঅর ভিত্তি গরি বয়ান ন গরিবো। তিন চাইর ডইল্যা, ফাঁচ ডইল্যা লেখা ফরো। তারপরেও তোঁয়াত্তু যদি হনো খটকা লাগে, উগ্গা শরীয়তর বড় আলেমর কাছে যাইয়েরে বুঝন ল। এবার আইয়ুম। করবালা বউত লম্বা কাহিনী। কিত্তুন করবালা সংগঠিত অইল? এই করবালা হারা এজিদর পক্ষ লইল, হারা হুসাইনর পক্ষ লইল, কিল্লাই করবালা অইল, ইন যদি শুরু গরি, শেষ গইত্তে গইত্তে মাস আইবে, 30 দিনে 30খান বয়ানও গরিলে, তাও করবালার বয়ান ফুরাইত ফারিবো না? তাও অনরা আইস্যুন, আঁই আইস্যি হিসাবে, এক্কিনি গরি শুরুত্তুন শুরু গরি। এই মাসত তাহলে বউত করবালার মাহফিল অইবো, বাকি অংশ দরকার অইলে এডে উনি ফেলাইবো। আর এক্কানা শুরুত্তুন শুরু গরি। আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু আলাইহি সাল্লামর খলিফা অইলদে সিদ্দিক আকবর। খলিফা অইলদে কি? ইবারে হয় দে খলিফাতুর রসুল। আরগুন খলিফাতুর রসুল ন, আরগুন খলিফাতুল মুসলিমিন। যেন হযরত ওমর, আবু বকর সিদ্দিকর খলিফা। ইবা মুসলমান অলর খলিফা। ওমরর পরে খলিফা হযরত ওসমান জুন্নুরাইন, খলিফাতুল মুসলিমিন। ইয়ার পরে মাওলা আলী শেরে খোদা, খলিফাতুল মুসলিমিন। কিন্তু রসুলে যদি এই সময় চাইরজনরে খেলাফত দিত, তইলে মসনদ লইয়েরে বাজাবাজি অইতো না নইতো হন চাই? চেয়ার আছে দিয়া লইয়েরে বাজাবাজি অইতো না নইতো? এতাল্লাই নবীয়ে খেলাফত দিতে একজনরে। আর গুনোর হতা হই গিয়ে দে, যে আবু বকরর পরে আঁর ওমর, ওমরর পরে ওসমান, ওসমানর পরে মৌলা আলী শেরে খোদা। সুতরাং আঁই নবী হই যে 30 বছর তোঁয়ারা খেলাফত পরিচালনা গরিবা। খেলাফত 30 বছর পরিচালনা গরিবা খেলাফত। 30 বছর পরে এলা দেশর মাঝে মনে হইলে গণতন্ত্র আইয়ুক, মনে হইলে রাজতন্ত্র আইয়ুক, যে তন্ত্র আইবে আইয়ুক, কিন্তু 30 বছর আঁই নবী হই যে তোঁয়ারা খেলাফত পরিচালনা গরিবা। তখন আল্লাহর হুকুম পরে খলিফা অইলদে হযরত সিদ্দিক আকবর রাদিয়াল্লাহু আনহু। ইবে 2.5 বছর আছিল মসনদত। এবেলা বয়স হিসাব গরিবেন। ইবে মসনদর মধ্যে 2.5 বছর আছিল। কিছু ভাঙ্গাচুরা আছে, নাই নকই। গোড়া গুচ্ছে দিতে 2.5 বছর। হযরত ওমর ইবে 10 বছর। তারপরে ইবেরে নামাজর মধ্যে, মেহরাবর মধ্যে, নামাজর অবস্থাত গর্দন শরীফর উদ্দি তলোয়ার দিয়েরে শহীদ গরি দিয়ে দে। ইতার নাম কাফের আবু লুলু। কাফের শহীদ গরি দিয়ে দে নামাজ। হ বছর গিয়ে? হ্যাঁ, সব লইতি, সব লইতি। তারপরে খলিফা অইলদে হযরত ওসমান। ইবার খেলাফত চলিল দে 12 বছর। কিছু ভাঙ্গাচুরা আছে, কেউ জানো। ইবার খেলাফত হ বছর? 12 বছরে অইতে 12.5 বছরে 24.5। তাহলে 30 বছরে তার ক বছর থাকে? আর 5 বছর। ঠিক না? তখন খলিফা অইলদে হযরত সৈয়দনা মাওলানা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা। তো ওসমান জিন্নুরাইনের 12 বছর বাদে নামাজ ফরিয়েরে, আইয়েরে, বইয়েরে, হুজরা শরীফর মধ্যে কোরআন শরীফ তেলাওয়াত গরেদ্দে, এডে গর্দনর উদ্দি তলোয়ার মাইজ্জে খারেজি অলে, খারেজি সম্প্রদায় অলে, দরজা ইবারে কোবাইয়েরে শহীদ গইজ্জে দে। এখনো পর্যন্ত ওসমান জিন্নুরাইনর খুন মুবারক কোরআন শরীফত ফইজ্জে দে। এই কোরআন শরীফ ইবা সৌদি আরবর জাদুঘরত আইজো আছে। রক্ত মাখা। কারা শহীদ গইজ্জে দে? খারেজি অলে। আজকাল তো আরো গালরে বেঁকা গরি না। আঁরা খারেজি, আঁরা কওমি, বেড়ি হড়িলে। হায়া শরম ন লাগে? সালাতুন ইয়া। ইন ফলে ফরইন্না ফলে লিখুন। আঁরার তো দরকার আছে। নইলে ক্যাসেট করতে। এরপরে মৌলা আলী শেরে খোদা 5 বছর খেলাফত পরিচালনা গরনর পরে কুফার মধ্যে সফরত গিয়ে দে কুফাত। এডে আঁর নবীর এক্কান ইশারা আছিল, আলী, খারেজি সম্প্রদায় মুসলমানর দুশমন, তোঁয়ার দুশমন, সুতরাং ইন নবীর দুশমন। হনো সময় তুঁই বুঝিত ফাইল্লে ইউন খারেজি সম্প্রদায়, ইতারার ফিছদি নামাজ ন ফরিবা। ইতারার ফিছদি কি? নামাজ ন ফরিবা। তখন কুফার মধ্যে গিয়ে দে, এডে দেখে দে খারেজি অলে জমাত গরের। হুজুরে হদ্দে, ঠিক আছে, রাখো, ইতারা জমাত ফুরে যাউক। আঁরা সফর সাথী অল যারা আছি, আঁরা এই জমাত গরি নামাজ ফইজ্জুম। এই খারেজি সম্প্রদায়র ফিছদি আঁর নবী নামাজ ফইত্তো মানা গইজ্জে। তো যেত্তে নামাজ ফরে, সামান্য সামান্য ফরে। তখন মৌলা আলী শেরে খোদা যেত্তে নামাজ ফরে, ইতারার নামাজ তো লম্বা নামাজ, মসজিদত গেলে কেন আধা ঘন্টা থাকে নামাজ। তো আব্দুর রহমান ইবনে মুলজিম, ক্যাডার, খারেজি অলর ক্যাডার। তে হুজুররে নামাজর মইধ্যে মসজিদর ভিতর গর্দন শরীফর উদ্দি মসজিদে খারেজি অল এইল্লে দুশমনে রসুল। তারা মসজিদর ভিতরে মানুষ জবো গরিত ফারে। মসজিদর ভিতরে। হযরত মাওলা আলী। এ ভাই? এত্তুন হুজুরর লাশ মোবারক ইবে মদিনা শরীফ আনিত ন ফারে, যেহেতু এই যুগর মধ্যে কোনো গাড়ি ঘোড়ার ব্যবস্থা ন আছিল, রাস্তাঘাট ন আছিল, নাজুক অবস্থা। তো শেষ প্রান্তে এই নজফর মধ্যে দফন গইজ্জে, নজফর মধ্যে মাওলা আলী শেরে খোদারে দফন গইজ্জে। তইলে 5 বছরর মাথাত যেতে শহীদ গরি দি, তইলে আরো 5-6 মাস বাকি ন রইয়া, 6 মাস বাকি রইয়া। এলা কেন গরি? আরাই ফেলাইলে ইবা আর ন ফাই। যেন আঁরা আল্লামা হাশেমী সাবরে আরাই ফেলাইলে আর উগ্গা হাশেমী সাব ফাইয়ুম নাকি? আঁরা আল্লামা নঈমী সাব হুজুররে আরাই ফেলাইলে আর উগ্গা নঈমী সাব ফাইয়ুম না? এনে পোস্ট ইয়ানর মধ্যে আরেকজনরে বোয়াই দন ফরিবো নিজে। নেজামর লাই, সিস্টেমর লাই, সুন্দরর লাই বোয়াই দন ফরিবো। কিন্তু অতীতে গেইয়ে বুঝি। আর উগ্গা শেরে বাংলা কি অইয়ে না? গেইয়ে বুঝি। তারপরও তার উত্তরসূরি বোয়ান ফরিবো। নেজামর লাই, সুন্দর চলিবার লাই। না, আঁরা ইতারা কা গেল গই, আঁরা আর ফেলে মরি যাইবো কি? তখন মদিনাবাসী অল কোরআনে পাকরে আঁরা ইজ্জত দিয়ুম। নবী হইয়ে দে 30 বছর খেলাফত পরিচালনা গরিবার লাই। কিন্তু এখনো তো 6 মাস, এই 6 মাসর মধ্যে কোনো গণতন্ত্র আইত ফাইত্তো ন, রাজতন্ত্র আইত ফাইত্তো ন। এবার আঁরা হারে চেয়ার ইয়ানত বোয়াইয়ুম, মদিনা শরীফর গভর্নর, মক্কা শরীফর গভর্নর হন অইবো, হারে বোয়াইয়ুম, আঁরাত্তু উপযুক্ত ব্যক্তি, বয়স এক্কানা হম অইলেও উগ্গা উপযুক্ত ব্যক্তি আছে, উবা হু শেকেলে মুস্তফা, নুরুন নবীরে হাড়ি ছিঁড়ি দুনিয়াত আইস্যে, চেয়ারত বইলে বেগ্গুনর অন্তর খুশি অই যাইবো দে। এরইল্লা উগ্গা ব্যক্তি আছে, যিবা মাওলা আলী শেরে খোদার হইলজার টুরা বেটা, যিবার নাম সৈয়দনা ইমামে হাসান। যিবার নাম সৈয়দনা ইমামে হাসান রাদিয়াল্লাহু। আঁরা ইবারে বোয়াই দিয়ুম। ইবারে আঁরা মাইল্লুম। তখন সৈয়দনা ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহুরে বেগ্গুনে বোয়াই দিয়ে, মদিনা শরীফর গভর্নর, মক্কা শরীফর গভর্নর হিসাবে। এখন আমির মুয়াবিয়া তখন দামেস্কর গভর্নর, দামেস্ক এক্কান গভর্নর। তো আমির মুয়াবিয়ার বয়স অইয়ে, মনে মনে বড় ডরায়, তো খোদা, খোদা, আঁর মাঝে তো বেগ্গুনে আঁরে ফেলাই গেল গই। আঁই তারার লই উডুক বুডুক গইত্তাম, চলাফেরা গইত্তাম, চারিজনে আঁরে ফেলাই গেল গই। এখন এই আইয়ে, তইলে আঁর কাছে, আর কিয়ার কাছে ন। তো খোদারে, আঁই কেন গইজ্জুম? এখন আজিয়া হযরত মাওলা আলী দুনিয়াত্তুন পর্দা অই গেলেও, ইবার ঘরদি উপযুক্ত ফোয়া রাখি গেইয়ে বুলি, আজিয়া গোডা মক্কা শরীফ, মদিনা শরীফর মানুষ বেগ্গুনে বয়স হম অইলেও হযরত হাসানরে গভর্নর হিসাবে মানি লইয়ে। কিয়া? এক তো আওলাদে রসুল, নবীর বংশধর, নামাজ কালাম সুন্দর, আলাপ আলোচনা সুন্দর, সুন্দরর কোনো অভাব নাই। ইবারে চেয়ারত বোয়াই দিয়ে। কিন্তু দামেস্কর গভর্নর চেয়ার ইয়ানত আঁর ফরে দে হন বইবো, আঁর তো এরইল্লা উগ্গা উপযুক্ত ফোয়া নাই। যারে আঁরে উগ্গা ফোয়া দিয়ে আল্লাহ, ইবার নাম এজিদে পলিত। ইবার নাম কি? এজিদে পলিত। পলিত মানে নাফাক। ইবা হামিশা মাগি ফাটি গরিতা। আর উগ্গা যারে ফোয়া দিয়ে পলিত। সুতরাং তে হনো নমাজ উদ্ধার ন ধরে, তে হনো কোরআন হাদিস উদ্ধার ন ধরে, তে হামিশা বেড়িল্লে থাকে। এড়িল্লে একজন নাফাক মানুষ কেনে আঁই পবিত্র চেয়ারত বোয়াইয়ুম? আঁই তো গভর্নর অইলেও, আঁই আঁসা আঁসা ইসলামী রাষ্ট্রর গভর্নর। কিন্তু ইসলামী রাষ্ট্রর গভর্নর অইলে এলম লাগে, চরিত্র লাগে, নমাজ কালাম লাগে, আমল লাগে, বেগ্গিন লাগে। এজিদরে কেনগরি বোয়াইয়ুম আঁই? অবশ্য তোরা মাতলে তুমি ন বুঝো দে মাতো দে ন বুঝো। বুড়া বুড়ি অলত্তে কি মজা লাগে? তোরা ন বুঝো দে মাতো। তা দুরূদ শরীফ, সালাতুন ইয়া। ইন ইতিহাস বুঝিবেন। আঁই ইত্রে গাঁঠি গাঁঠি চাইচ্চুম। তই এত্তে বুঝিত ফারিবেন। গাঁঠি গাঁঠি যেত্তে ফাইয়ুম স্টেশন, আঁই স্টেশনত চাচি ফেলিম তো। সালাতুন ইয়া। ইমামে হাসান ইবে উপযুক্ত দে চেয়ারত বইস্যি, আঁর গত উপযুক্ত ন। সুতরাং আঁই ইবারে যদি এই চেয়ারত বোয়াই যাই, এই দায়িত্ব অর্পণ গরি যাই, হনোদিন আঁই আল্লাহর মাহবুব নবীর চেহারা দেখাইত ফাইত্তাম ন, আল্লাহর হাছে উড়িত ফাইত্তাম ন। সুতরাং এই দজ্জালরে হনোদিন আঁই চেয়ার দেখাইতাম ন। বড় গরি হঅ, সুবহানাল্লাহ। বাফে ফুতরে ছাড়ি বেড়ার দে দজ্জাল, মাগি ফাট্টি ফরিতা। এজিদরে ছাড়ি বেড়ার দে। আর ইয়া কদুন বাইর অইয়ে দে, এজিদ আমিরুল মুমিনিন ছিলেন। দজ্জালর কেতাব ফরন। ইতে জাকের নায়েক। ডক্টর জাকের নায়েক। তখন তেই চিডি লেখিল এক্কান, লাম্বা গরিয়েরে চিডি লেখিল, আওলাদে রসুল সম্বোধন গরিয়েরে ইমাম হাসানর দরবারত এক্কান চিডি লেখিল, হুজুর, অনে আওলাদ তার মাথার উপর। যদিও অনে আঁর ফোয়ার বয়সী, হুজুর, আঁই সম্মান গরি অনর কাছে এক্কান চিডি লেখি, মেহেরবানি গরি আঁর চিডিয়ান অনে ফরিয়েরে অন্তরত এক্কান স্থান দিবেন। ইয়ান অইয়ে দে দামেস্কর মানুষ আল্লাহর নবীরে বেগ্গুনে ন দেখে, কেউ কেউ দেইক্যে দে। হুজুর, অনরে আল্লায় এন এক্কান নুরানি চেহারা দান গইজ্জে দে, আল্লায় অনরে এক্কান এন চেহারা দান গইজ্জে দে। অনে তো আঁর নবীরে হাড়ি ছিঁড়ি দুনিয়াত আইস্যন, অনরে শাকলে মুস্তফা, আতার মানি হুবহু নুরুন নবীর এক্কান সুরত লইয়েরে দুনিয়াত আইস্যন। যে অনরে হুজুর আঁই এক্কানা দাওয়াত গরি দি, দামেস্কর মানুষ তো নবী ন দেখে, অনরে দেখিলে কিয়াস গরিত ফারিবো দে আল্লাহ, নবীর আওলাদ যদি এডিল্লে সুন্দর অয়, তো আঁর নবী হডিল্লে সুন্দর আছিল। হুজুর একবার দেশর মধ্যে আমরা আসাম লড়াচড়া গইল্লে পছন্দ ন গরি। আঁরা ওয়াইজ ইন মুখস্থ গরি ন ফারি। ইন হইতাম বুলি, আফসিয়া এক্কানর ফর এক্কান, এক্কানর ফর এক্কান, নিশ্চয় হনিক্কা জোগাড় গরি দে। আর নইলে ইন কি মুখস্থ গরি আইস্যি নে? তাই 2-3 ঘন্টার হতা আমরা মুখস্থ গইত্তে ফারিব না? তারা কাটিয়ে কাটিয়ে মিলে মিলে কেন গরি দিস। নিশ্চয় হনিক্কা সাহায্য গরে। তোঁয়ারা সদর বদর গইল্লে সাহায্য গরে নিবে দেখবি। গাছা উডে দে, এ সময় মাতি ন ফারে। জিন্দা উডে দে, তাহলে গাছারে ফেলে। সালাতুন ইয়া। এবার আইয়ুম। তখন চিডিয়ান বউত নম্র ভদ্রতা ভাষা দিয়েরে লেখি ফাটাইয়ে। চিডিয়ান ফাইয়েরে হযরত ইমাম হাসান বলে বড় নরম তবিয়তর মানুষ আছিল, ভালা মানুষ আছিল। ফাইয়েরে চিডির জোয়াব দিয়ে, হুজুর, আমি আমির মুয়াবিয়া, আঁই অনর দেশত অমুক তারিখ তশরিফ লই আইস্যি। জোয়াব দিয়ে। তহন আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু খুশি অইয়ে মন্ত্রী অলরে ডাকাইলো, কেউ এমপি অলরে ডাকাইলো, DC, TNO, chairman, member, পদবী মানুষ বেগ্গুনরে লই বিরাট এক্কান মজলিস গইজ্জে। আঁই আওলাদে রসুলরে দাওয়াত গইজ্জি, আইবো বুলি আঁরার চিঠির জোয়াব দিয়ে। আইয়নর ফরে যদি কিনি মনত হষ্ট ফায়, আওলাদে রসুলর হষ্ট ফাইলে বুঝিবা দে নবীয়ে হষ্ট ফাইয়ে। নবীয়ে হষ্ট ফাইলে স্থান হনো মিক্কা নাই। আওলাদে রসুল যদি তশরিফ আনে, সুন্দর গরি তোঁয়ারা ইজ্জত গরিত ফারিবা নে আঁরে হঅ। তেমনই ফথে ফথে আরবি কবিতা লেখি লেখি আওলাদে রসুলর শানত লটকাই দিত ফারিবা নি হঅ। লাল গিলাফ বিছাইয়েরে উজে বারাই দিত ফারিবা নি হঅ। তাহনিয়া নামা লেখিত ফারিবা নি হঅ। যথাসাধ্য চেষ্টা গরিয়েরে যদি উপযুক্ত ইজ্জত দান গরিত ফাইজ্জে দে অয়, হুজুর যদি অয়, আঁই রাষ্ট্রীয় পক্ষত্তুন তোঁয়ারা বেগ্গুনরে উপযুক্ত পুরস্কার দিয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। অনরা গম গরি খেয়াল গরিবান, ওয়াইজ। এক্কান ইতিহাস, ফোয়ালর লাগি দরকার, ছাত্রর লাগি। এদিক্কেন হতা ইতিহাসত ন লেখে, আঁরা দুয়া চারগো বই, কিতাব চাইয়েরে এক্কানত গইজ্জি দে হতা। একবার আঁই চন্দ্রকোনার মাঠত সুলহে হুদাইবিয়ার এডে এগ্গুয়া হদ্দে, আরো বলো। হদ্দে বলতে আঁই স্ট্যান্ড করিতে ছাত্র, আঁই কামেলত স্ট্যান্ড করিতে। আঁই বউত কিতাব ফরি। হুদাইবিয়ার বয়ান না যে আঁর হইজা ভাঙ্গি ফেলি, ইউন হডে ফাইয়্যি দে ইউন হঅ। আঁত্তে লাদ্দে অনর মাথার উঅরে হন্ন সোয়ার অয় বাংলা। আঁই হইদি ইয়ান আল্লাহ জানে, আঁই হই ন ফাইজ্জুম। তবে অনরা যেদুন কিতাব ফইজ্জো, আঁই এদুন ন ফরি। আঁই এনে হইতাম গেলে হই ফেলিত ফারি। সালাতু এতে এখন উত্তর সত্তা মাদ্রাসার প্রিন্সিপাল মৌলানা আমির আহমদ আনোয়ারী সাহেব। আঁই হইজ্জে অনরারে, মানে উপযুক্ত পুরস্কার দিয়ুম তোঁয়ারারে আঁই। শুধু আওলাদে রসুলরে সম্মান গরিত ফাইল্লে অইবো। তইলে আমিরে মুয়াবিয়ারে আর শক্ত হতা হইবার রাস্তা আছে না বাজান? আবার জোয়াব দিবেন, শক্ত হতা হইবার রাস্তা আছে না? আঁর হাতে মহরমর কিতাব বেশ আছে। আঁই ন মানি দি, আঁই ফটিত্তুন আইস্যি দে। খুতবাতে মহররম। ইবা আঁর জুবাইর সাহেব হুজুর দিদা, হত হুজুর ইবা অনে ফইজ্জুন। খুতবাতে মহররম এত বড়। তারপর দিয়েরে সওয়ানেহে কারবালা। তারপরে জিকরুল হাসানাইন, বারায়ে তাকরীর, খুতবাত আবুন নূর মোহাম্মদ বশির, ইন বেগ্গুন কারবালার কিতাব। ইন পাকিস্তানি বউত বড় বড় আলেম অলে এসব কিতাব ইন লিখ্যে দে। তাই অনরারে বুঝাইতাম চাইদ্দে, আমিরে মুয়াবিয়ারে দোষ দিবার মতো ক্ষমতা আঁরার হনিক্কাত্তে নাই। শরীয়তরও বাধা আছে। যেহেতু তে কাতেবে ওহী, আল্লাহত্তুন ওহী আইলে, এই ওহী বলে 13 জনে লেখতো, 13 জনে। আল্লাহর রসুলে অর্ডার দিলে 13 জনে লেখতো। তবে 13 জনর মধ্যে দুইজন স্পেশাল। এই দুইজনর মধ্যে আমির মুয়াবিয়া আখাসুল খাস, আঁর নবীর লাই স্পেশাল, শুধু আল্লাহর পক্ষত্তুন ওহী আইলে লেখতো দে। শিয়া অলে পর্যন্ত হদ্দে, আমির মুয়াবিয়ারে নাউজুবিল্লাহ গাইল দের, শিয়া অলে। আঁর ইমাম শেরে বাংলাত্তুন বড় আলেম আর পৃথিবীত অইবো না। আঁর ইমাম শেরে বাংলা হনোদিন আমির মুয়াবিয়ারে হর কটাক্ষ গরি হইয়ে না। কারণ ইবা শরীয়তে দেখে দিবে সাহাবা। সাহাবারে হনো দি বড় কথা হনর রাস্তা নাই। হক্কানি রক্কানি উগ্গা আলেমরে যদি কেউ বড় কথা হয়, এহানাতুল উলামায়ে কুফর, বোতলা গই যাইবো গই। আঁর সাহাবারে বড় কথা কই, বউ ইবা ঘরত থাইবো না। তে ফিরে অলরে বতুয়াই যায় তো গম না। সালাতুন ইয়া কিছু কিছু ফির অলে আমিরে মুয়াবিয়ারে গাইল দের দে কি, অনরা ফেসবুকত ন ফঅন না, আঁই তো ন গাড়ি, ইন। এবে গোস্সা অই যাবে বাংলা। সালাতুন ইয়া এক্কান জিনিস মনে রাখবেন, শিয়া সম্প্রদায় ইতারা হনো মুসলমান ন। ইতারা অতি আবেগর তাড়নায় হোসাইনরে বেশি দে ইত্তু যাইয়েরে, ইতারা আমির মুয়াবিয়ারে গাইল দি ফেলাইয়ে, ইতারা কুফরি গইজ্জে। সুতরাং শিয়া সম্প্রদায় লই যদি কেউ কন্টাক্ট গইজ্জে দে বুঝছে, ইতারা আস্তে আস্তে আমির মুয়াবিয়ারে গাইল দিবো। শিয়া মুসলমান। তারা তাজিয়া বাইর গরে। শিয়া অলে কি রে? তাজিয়া। হ্যাঁ। অনে অনে ছুরি মারি রক্ত ফালায় শিয়া অলে। তুই তারা আবেগর তাড়নায় হযরত হোসাইনরে বেশি মহব্বত গইত্তো যায়, আরেক দি কুফরি গরি ফেলি। তাহলে সীমারেখা ঠিক থাকা ফরিবো। মহব্বত গরন ফরিবো, এডিলে গরি চলন ফরিবো। তবে পরামর্শ গেলগই। এইভাবে ইজ্জত দি হযরত ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহু দামেস্কর জমিনত তশরিফ আইন্নুন। আননর ফরে নাস্তা ফানি গরিয়েরে যেত্তে স্টেজত যার, দেহা যার দে স্টেজ গুরা খাইল্লে। স্টেজত হনো কেউ নাই। ইয়ান মানি আওলাদে রসুলর ইজ্জতল্লাই স্টেজত হনো কেউ ন উডে। আমির মুয়াবিয়া হদ্দে স্টেজ বান্দি দি উসুল গরিয়েরে হাজার হাজার লক্ষ লক্ষ মাইনষে দূরত্তুন আওলাদে রসুলরে দেখি। আবার দারুণ সদর তারা আওলাদে রসুলরে স্টেজ বান্ধি দি বউত উসুল গরি। ইয়ান আমির মুয়াবিয়া, সুবহানাল্লাহ। উসুল গরি স্টেজ গইজ্জে। এডে ন উডে, আওলাদে রসুল যেত্তে ফইল্লে তশরিফ রাইক্কুন। ইজ্জত হারে হয় তুই শিখন দরকার। মুনিব স্টেজ উডিলে গোলাম অল উডের না ন চিন্দো। ইয়ারাত্তে ভাই অল যাইয়েরে আগে স্টেজ ফুরাই ফেলায়। স্টেজত ন উডে, যেত্তে আওলাদে রসুল তশরিফ রাইক্কুন, আস্তে গরিয়েরে স্টেজত উইট্টুন দে, আর হযরতে আমিরে মুয়াবিয়া, ইয়ার ফরে কয়েকজন বস উচ্চ মর্যাদার মানুষ উইট্টে, উডানর ফরে আওলাদে রসুলে তকরির গরিবার আগে স্বাগত বক্তব্য দেদ্দে আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু স্বাগত বক্তব্যর ভিতরে হদ্দে, ওয়াজ শুনো, আঁই যারাল্লা অডক বডক গইজ্জি, বেগ্গুন আঁরে ফেলাই গিয়ে গই। সিদ্দিক আকবর তশরিফ নিয়ে গই, ফারুক আজমে তশরিফ নিয়ে গই, ওসমান জিন্নুরাইন তশরিফ নিয়ে গই, মাওলা আলী শেরে খুদা তশরিফ নিয়ে গই। এহন আঁর মাইজ্জে বলতে আর কেউ নাই, তারা আছিল, তারার লই আঁই অডক বডক গইত্তাম, বুদ্ধি ফরামর্শ লইতাম। আঁর নবীর দরবারত গেলেও তারার ওয়ারে যাইতাম। বেগ্গুন আঁরে ফেলাই গিয়ে গই, আঁর বয়স বুড়ো গিয়ে গই, আঁই বুড়ো গিয়ে গই, বয়স গিয়ে গই আঁর। এবার হয়তো আজরাইল আইলে আঁর হাছে আইবো দে, আঁর তো দুনিয়াত্তুন যন গই ফরিবো। আঁই তোঁয়ারা দামেস্কবাসী মানুষ অলরে আজি একখানত গইজ্জি দি, আওলাদে রসুলর মাধ্যমে লক্ষ লক্ষ জনতা একখানত অইয়্যে দে। আওলাদে রসুল সাহেবর উদ্দেশ্যে এক নজর আওলাদে রসুলরে চঅ, কইলজা ঠান্ডা গরো, চোখ ঠান্ডা গরো, ইয়ান এবাদত। 2 নম্বর অইয়্যে দে, আঁই দুনিয়াত্তুন যদি যাই গই, আঁর ফরিবর্তে আঁরে চেয়ারর মইধ্যে এজিদ বইত ফাইত্তো ন, আঁই এজিদরে চেয়ার দিতাম ন, আঁই আল্লার রসুলরে চেহারা দেখাই দিতাম ন। এতাল্লাই আওলাদে রসুলরে ডাকি আন্নি দি, তোঁয়ারা বেগ্গুনরে সাক্ষী গরি হই যার গই দে, যে সমত আঁর জান যাইবো গই, এই সময়ত্তুন আওলাদে রসুল ইমাম হাসান অইবো দে দামেস্কর গভর্নর। আবার অনরা ইতিহাস বুঝন নে? না বুঝন না? বুঝন, ইন বুঝন না দরকার, ন বুঝতে গেলে না হওয়া না হওয়া। হতা অইলে অন্তর সাফ গরি বুঝন ফরিবো। অন্তরর মাঝে হাসারা জাগা দিলে বুঝনর বান ধরিবে দে, বুঝতে ন। অন্তররে সাফ গরি এর বুঝো। আমিরে মুয়াবিয়ারে গাইল দঅন হনো শরীয়তত নাই। আমিরে মুয়াবিয়ারে কটাক্ষ হতা শরীয়তত নাই। আঁর ইমাম শেরে বাংলার মতো আশেকে রসুল আর অইতো ন চট্টগ্রামত। ইবা হনোদিন ইমাম আমিরে মুয়াবিয়ারে বড় হতা ন। আর কি হই? এলমে গড়গড়ার দে না? বউত দরবারর, আঁই অনরারে হই দি। বউত দরবারত হন্না গুণ নাই। গজালি মজালি ঢইল্যা দা গরি চাই চাই দে, আরার ভাষা, বারার ভাষা, খেতর ভাষা, হর তাইয়ের গডর গডর গিলি বেল্লাই। এই যদি ফতোয়া দে, ফোন ন লাগে। ফন্না গুণ বড়। ভালা গরি ফন্না বড়। ফরিতে তো ফাইত্তো ন। কিয়া জামিয়া ইয়ান আর উগ্গা পীরর মাদ্রাসাত ফরিতে ফাইত্তো ন। আর জামিয়া ডেলে ন ফরিলে সুন্নি ফরিতে ফাইত্তো ন। মুন্নি অইবো দে মুন্নি। আর জামিয়া ডেলে ন ফরিদিন, বউত দিন সুন্নি আছিল, এহন মুন্নির নাম লেখাই দিয়ে। জামিয়া ডেলে ন ফরি দে। সালাতুন ইয়া। আইয়ো কি আওলাদে রসুলরে এই সমস্ত বক্তব্য রাখিল আমিরে মুয়াবিয়া। এরপরে আওলাদে রসুলে নুরানি তকরিরাত গরনর পরে এক্কান চুক্তিনামা অইল, এক্কান চুক্তিনামা আমিরে মুয়াবিয়ার হাছে রইয়ে, আর এক্কান চুক্তিনামা ইমাম হাসানর আতত তুলি দিয়ে গই। এরপরে ইমামে হাসান দামেস্কর সফর গরিয়েরে মদিনা শরীফ চলি আইস্যে। বড় গরি হঅ, সুবহানাল্লাহ। বাফে এতিকিন গরি ফেলে দে এজিদ হডে? এজিদ বলে প্রায় 2000 মাইল দূরে এক্কান জাগা, তারে পোস্ট মাস্টারর চঁওরি দিয়েরে এজিদরে বোয়াই রাইক্যে দে বাফে, কারণ তার চরিত্র সম্পর্কে জানে, তারে বড় চঁওরি দিলে তে ব্যাংক ডাকাতি গরিবো। এজিদে কি? ব্যাংক ডাকাতি গরিবো, মন্ত্রীর ফোয়া দে, প্রধানমন্ত্রীর ফোয়া দে ব্যাংক ডাকাতি গরিবো। এতল্লাই তারে এক্কান পোস্ট মাস্টারি দিয়েরে 2000, 2500 মাইল দূরে ফেলাই দি। এডে যাইয়েরে উগ্গা হইয়ে, এজিদ, তুই আজিয়া একজন খলিফার ফোয়া, তোর বাফ দামেস্কর খলিফা গভর্নর, তুই আজি 2000, 2500 মাইল দূরে আইয়েরে এক্কান ছোড চঁওরি গরর দে, কিন্তু তোর মনর মইধ্যে এক্কান স্বপ্ন লালন ফালন গরর, যেদিনে তোর বাফ মারা যাইবো, এদিনেত্তুন তুই দামেস্কর খলিফা অবি, এডিল্লা এক্কান স্বপ্ন লালন ফালন গরর। কিন্তু তোর স্বপ্ন ইয়ানরে তোর বাফে বোতা দা দি জরাই দিয়ে। দাঁড়াইলে দা দি ন, কি দি? বোতা দা দি জরাই দিয়ে তোরে। ক্ষমতা লেখি ফরি আওলাদে রসুল ইমাম হাসানরে দি ফেলাইয়ে। তুই আর জীবনে হনোদিন দামেস্কর গভর্নর অই ন ফারিবি। তহন তে এক ফা দু ফা গরি, শাঁ শাঁ গরিয়েরে চলি আইস্যে। আইয়ানোর পরে টেবিলর মইধ্যে কফি এক্কান ফাইয়ে। তার বঅর লয় চুক্তিনামা অইয়ে দিয়ান ফাইয়ে। ফাইয়েরে তে বউত আফসোস গরি, আফসোস গরি হদ্দে, ঘটনা সত্য প্রমাণ নাই। এন এক্কান ঘটনা আঁই ঘটাই ফেলাইয়ুম। আঁর বাফ মরিবার আগে ইমাম হাসানরে দুনিয়াত্তুন ছলে বলে কৌশলে বিদায় গরি দিয়ুম। আর নইলে আঁই এই ক্ষমতার মালিক অইত ফাইত্তাম ন। এনভাবে ঘটনা সত্য, কিন্তু হনে ঘটাইয়ে প্রমাণ ন ফাইবান গইজ্জুম। নাউজুবিল্লাহ। ইয়া ক্ষমতার লোভ এজিদত্তু আইস্যে দে, না ইমাম হাসানত্তু আইস্যে দে? আজিয়া তোরা হডিল্লা গরি হস দে বইনফুত, শরীয়তর মুলই দাবি গরি, ভালা এমএ পাস দাবি গরি হদ্দে, ইমাম হাসান হুসাইনে কারবালার জমিনত গিয়ে দে ক্ষমতার লোভে। ক্ষমতা এজিদত্তে, ঠিক না বেঠিক? ইমাম হাসানে কি ক্ষমতা চাইল না? মহব্বত গরি দি ফেলাইয়ে আমির মুয়াবিয়া। শেষ প্রান্তে ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহু চলি আই, এজিদে কুফিয়ান লইয়েরে ভিতরে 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 চেষ্টা গরেদ্দে কেন গইজ্জুম। না, মদিনা শরীফ যাইয়ুম, দামেস্কত থাইকতাম ন। মদিনা শরীফ আই ফেলিলে বউত দিন লত। আইরে রে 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 মুখ বাঁধি বাঁধি চোরর ডইল্যা চলাফেরা গরের। মাইনষরে ফরিচয় ন দের, ফরিচয় ন দের। খবর লইলি, ইমাম হাসানরে যদি দুনিয়াত্তুন বিদায় গরন ফরে, তইলে কেনগরি গরন ফরিবো জানো নি? গরন ফরিবো দে, হনো আফনজনরে আতত লইয়েরে। এহন তে বুদ্ধি গইত্তে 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 খবর লইলি ইমাম হাসানর বিবি হজন? লইলি ইমাম হাসানর তে বিবি। এর মধ্যে উগ্গো বিবির নাম জোদা বিবি, জোদা। ইবা এক্কানা খাসরা মাইনষর মাইয়াফোয়া আছিল। অর্থাৎ হদুগুন মাইয়াফোয়াত্তে দুনিয়ার লোভ আছে, দুনিয়ার লোভ। কিন্তু কি স্বামীর মহব্বতত্তুন ধনর মহব্বত বেশি। ফুছার লইদ্দে, অনর টেঁয়া হদুন আছে? তো জামাই চালাক অইলে হইবো দে, ম্যানেজারত্তুন স্টেটমেন্ট লন ছাড়া হইত ফাইত্তাম ন, এদুন টেঁয়া আছে। অনর জমিন হদিন আছে, বিলর জমিন? তো এইভাবে আস্তে গরি বোরকা ফিন্দাইয়েরে লই যাইবো গই ফসিন্দি সাগরর পার। নিয়েরে বলে ফসিন্দি জল জ্বলি ফেলাইবো গুড়া আরো। বউরে হইবে দে। তো শান্তি পাইবে দে। কারণ দুনিয়া তলবি দে। বুঝছো? খানা বিয়ে রইল জামাই। দ্বন্দ্ব যদি অট্টালিকা থাকে, ও তিন ফজর তো বউ সৌদি দিব ঠেং চাই চাই। ও বউ আর ধনী জামাই। আর একবারে এতালর মাথার ডইল্যা ফোয়া সুন্দর অইল, পয়সা কড়ি এক্কানা অভাবী মিক্কা অইলে, পাঁচবার ধরে নাটাইয়ের ফোয়া ডাকবো। দুনিয়া তলবি হদুন নেই ফোয়া, আছে না নাই হও? খবর পাইয়ে জোদা বিবি এক্কা দুনিয়া তলবি। ইবার কাছে ফইল্যা ফরীক্ষা গরিয়েরে মতে মতে এক চিঠি ফৌঁছাই দিল এজিদে। চিঠির মধ্যে লেখের দে, জোদা বিবি, তুঁই এহন আওলাদে রসুলর বিবি, ইমাম হাসানর বিবি তুঁই। তো তুঁই জানো দে, ইতারা গরিব মানুষ, আওলাদে রসুলত্তে জমা জাতি ন থাকে, ফজরত খাইতেল্লি দুইজ্জার খানা ঘরত জমা ন থাকে, ইতারা পুরোপুরি আল্লাহর উপর তাওয়াক্কুল গরি থাকে, আল্লাহ খাবায়, আল্লাহ ফিন্দায়। এইল্যা নিয়ত গরি চলে, আইয়াশি ফুর্তি গরি ন চলে, ধন দৌলত বেশি জমা জাতি ন রাখে। তে তুঁই উগ্গো মাইয়াফোয়া মানুষ, এই ঘরর মধ্যে ভালা গরি খাইতে ন ফারো, আইয়াশি ফুর্তি গরি চলিতে ন ফারো, গাড়ি ঘোড়া নাই। আঁর ঘরত চলি আইত ফারো। আইয়াশি ফুর্তির সাগরত ভাসাইয়ুম, গাড়ি দিয়ুম, বাড়ি দিয়ুম, তোঁয়ারে ধন দৌলতর ভিতরে ডুবাই রাইক্কুম। বড় গরি হন, নাউজুবিল্লাহ। চিঠি লেখি ফৌঁছাই। চিঠি আন ফাইয়েরে মাইয়াফোয়া ইবারে ফইল্যা চিঠি এডে খবর গরি ফেলি। অয়, হতা ঠিক। আওলাদে রসুলর ঘরত খানা জমা জাতি নাই, খাইয়েরে বড় শান্তি ন ফায়। চোর ফিন্দি বড় শান্তি ন ফায়। এহন বাইর অইতে লাভ অইবো। নাউজুবিল্লাহ। নাউজুবিল্লাহ। দুনিয়া তলবি হইবি। তখন চিঠি এক্কান জোয়াবর মধ্যে লেখ্যি। লেখ্যি দে আচ্ছা, ইয়ান দিবো হাদ্দি, ফাটাইবো হাদ্দি এজিদর কাছে। ঠিকানা দিয়ে ঠিক আছে, হন্নুত আছে, ফাটাইবো হাদ্দি? তো ফাটাইবো দে উগ্গো দেল্লালা মাইয়াফোয়া, দেল্লালা বিবি, বাঁদি বাঁদি দেল্লালা, ইতারা ঘরর বাঁদি। ইবারে আজা গরি বেড়া দিল, হদ্দে বইন, তুই আজিয়েত্তুন আঁর মার ফেডর বইন। ও বইন, তোরে আঁই জীবনত হনোদিন ভুইলতাম ন। তোত্তে হনো কাম খরচ গরন ফইত্তো ন। শুধু আঁর এক্কান চিডি আঁর বন্ধু ফইয্যন্ত ফোঁছাবি, আঁর বন্ধুত্তুন এক্কান চিডি আঁই ফইয্যন্ত লইয়া আবি। আনিবার নিবার সমত বড় হুঁশিয়ার থাবি। জনগণে ধরিলে তোয়াই ন ফাইবান, চুলর জুড়া ভুতুর, চিডিয়ানর স্থান দিবি দি চুলর জুড়া ভুতুরে, তারপরে চুলর জুড়া, এছাড়া আর হনো উফায় নাই। এডিল্লা গরি এক চিডি গেইয়ে, এক চিডি আইস্যে, এক চিডি গেইয়ে। তিন চিডির মইধ্যে হদ্দে, এজিদ, তোঁয়ার চিডি তোঁয়ারে ফাগল বানাই ফেলাইয়ে, উড়াল ফক্ষি বানাই ফেলাইয়ে। আঁই ইমাম হাসানর ঘরর মইধ্যে আর এক মুহূর্তর লাই থাই ন ফারির, আঁত্তে ভালা ন লাগে। ইমাম হাসানর ঘররে আঁত্তে দেখি দি জাহান্নামর ডইল্যা লাগে। আঁই কেনগরি বাইর অইয়ুম, কেনগরি আঁই তোঁয়ার বুকুত ফিরি আইস্যুম, তুঁই আঁরে এডিল্লা এক্কান বুদ্ধি দিয়ো। নারায়ে তাকবীর, নারায়ে রিসালাত। আসসালামু আলাইকুম। বইয়ুন, বেগম বইয়ুন। দুরূদ শরীফ পড়ুন, সালাতু ইয়া। হাবিবে কিবরিয়া নূরুন আলা নূর। শাহে, কি হইতাম চাইলাম আঁই? এই মাইয়াফোয়া ইবা এজিদে হদ্দে, তুঁই আঁরে এক্কান ইমাম হাসানর 24 ঘন্টার রুটিন পেশ গরো চাই। আঁই এর ভুতর ফট ফাইয়ুম। তোর রুটিন দিল্লি, আঁসা আঁসা দিয়ে মিছা হতা ন হয়। ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহু ইবা সংসদত ফজরর নামাজ ইবা মসজিদে নববীত আদায় গরে, এমনকি তাহাজ্জুদ পর্যন্ত মসজিদে নববীত আদায় গরে। ফজরর নামাজর পরে রওজা শরীফত বই বই কোরআন শরীফ তেলাওয়াত গরে। সূর্য উঠি গেলে এশরাকর নামাজ পড়ে, সালাতুদ দুহার নামাজ পড়ে। তই নামাজ সালাম আদায় গরি ঘরত আইয়্যে, এবেলা নাস্তা ফানি খাই, দুঁর খানা টিফিন ক্যারিয়ার ভরি লইয়েরে সংসদত যায়গই। সারাদিন সংসদত বিচার আচার গরে, সংসদ পরিচালনা গরে। তো আসরর নামাজ মসজিদে নববীত আইয়েরে পড়ে। এই আসরর নামাজর পরত্তুন মগরিব পর্যন্ত এডে মসজিদে নববীত থাকে। মগরিবর নামাজর পরত্তুন এশার অক্ত পর্যন্ত এবাদত বন্দেগী লিপ্ত থাকে। এশার পরত্তুন কিছুক্ষণ এবাদত বন্দেগী গরি জিয়ারত গরাইয়েরে চলি আইয়্যে। আইয়েরে সামান্য খানা ফিনা খাইয়েরে ঘুম যায়। বস, এক করট ঘুম যাইত ফাইল্যে, আতিক্কা চেতন অইলে আর ঘুম ন যায়। সারা রাইত নামাজর মুসল্লাত থাকে, সারা রাইত নামাজ পড়ে দে। শুধুমাত্র এক করট ঘুম যায় দে, এক করট। 24 ঘন্টার ভিতরে এক করট ঘুম যায় দে ইমামে হাসানে। বড় গরি কও, সুবহানাল্লাহ। তাহলে কিতাবত আছে দে। তাহাজ্জুদর নামাজ পড়িবার লাই রাইতর 12টা, 1টা, 2টা বাজা পইত্তো ন। এশারর নামাজ পড়িয়েরে যদি কেউ ঘুম যায়, এক করট ঘুম গেলে চেতন অইলে মাত্র বলে তাহাজ্জুদ শুরু গরি ফেলে। তারা তরতিবওয়ার প্রতিদিন তাহাজ্জুদ পড়ে। হুজুর এইভাবে এবাদত গরে। তো এখন চেতন অইলে উজু বানাইবার লাই ফানি রাখন পড়ে, খাইবার লাইও ফানি রাখন পড়ে। ইবা এবাদত গইত্তে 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 রুহ অই গেলে গই, ইবা ফানি খায়। তাহলে এক বোতল, এক জগ ফানি রাখন পড়ে। হয়তো জোদা, আঁই ফাইবিলাই, আঁই ফোন ফাই কি? হয়তো ঠিক আজিয়া ফানি যদি রাখো, এডে বিষ মিয়ে দিবে, বিষ। নাউজুবিল্লাহ। তবে আওলাদে রসুলরে বিষে ন ধরিত ফারে। তো এক কাম গরিবে, এডে বোতলর ছারারে চুর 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 গরিয়েরে, গুড়ি গুড়ি গরিয়েরে, চিনির মতো কণা কণা গরিয়েরে ফেলাই দিবা। দুইয়ান চাইরগান বোতলর ছারা যদি এডের ভিতরে ঢুক্কি দেয়, এই নরম নরম কলিজা ইন হাড়িলে, এডে যদি বিষ বাজে, তইলে বুঝিবা দে, এই হইলজা ফাড়িয়েরে রক্তর ফোয়ারা বাইরিবো দে নাকদি আর গালদি। এই ইমাম হাসানরে আর হনো ডাক্তরে রক্ষা গরিত ফাইত্তো ন। বস আঁর এই ব্যবস্থায় মারা যাইবো। বড় গরি হন, নাউজুবিল্লাহ। এই যুগরগুনত্তুন এই যুগরগুন বড় মারাত্মক আছিল। তখন বলে, ঠিক এদিন ফানির মধ্যে বিষ দিয়ে, দিন দিন হইন দিয়ে। ইবা এশার নমাজ ফরি ঘুম গিয়ে দে, ঘুমর মাঝে কি দেইক্যে আল্লাহ জানে। অনরা আরো পিছেদি জাগা ন খুলতে। অনরা আরো এক্কা আইয়ো। পিছেদি জাগা ন খুলতে। এক্কানা অস গরি বইলে আরো বেশ ভালা। কি দেইক্যে আল্লাহ জানে, নামাজত ঘুমত্তুন উডি বলে, বিছানার মধ্যে আফসোস গরে, হতন মুখত আত মারের, হতন মাথাত আত মারের, কি দেইক্যে আল্লাহ জানে ঘুমর মধ্যে। আচ্ছা, তখন যেতিক্কিন দেইক্যি না কেন, এই যত পেরেশানি আছে, নামাজ ফইল্লে বেগ্গিন দূর অই যাইবো। নামাজ ফইল্লে পেরেশানি বেগ্গিন দূর অই যাইবো। তখন নামাজ ফইল্লে যেত্তে বেগ্গিন দূর অই যাইবো গই, তখন উজু কালাম বানাইয়েরে বলে নামাজ ফরা শুরু গইজ্যে। নামাজ ফইত্তে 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 বউত নামাজ ফইজ্যে। আতিক্কা ফানির পিপাসা লাইগ্যে, সাম্মত্তুন জগ লইয়েরে বলে ফানি খার। আরে, ফানি যেত্তে খার, খাইয়েরে রাইক্যে ফানি। দেখের দে আজিয়ার ফানি পিপাসা ন মিটের। অন্য দিনর ফানি কিন্তু পিপাসা মিটে, আজিয়া পিপাসা ন মিটের। অল্প কিছুক্ষণর ভিতরে দেখা যায় যে খারাপ লাগে, এডে কেসার কেসার কি খাডার ফার বানা লাগে। ওমা আবার দেখের দে, সামান্য সামান্য রক্ত আইয়ের নাকদি, গালদি। যেত্তে রক্ত বেশি অইয়ে, শরীল ইয়ান রক্ত লাল অই গিয়ে, মনে মনে ডরাইস্যি। আঁই ঘরত্তুন হনিকারে ডাইকতাম ন। আর আঁর লয় এই ঘটনা নিশ্চয় আঁর ঘরত্তুন হনিকায় ঘটাইয়ে, বারর হনিকায় ন আইয়ে। আঁই এই মুহূর্তে এই বিপদর টাইম, আঁই ঘরওয়ালি হনিকারে ডাইকতাম ন। আঁই একমাত্র বিপদর টাইমত বিশ্বাস গইজ্যুম দে আঁর হলিজার টুরা ভাই ইমাম হুসাইনরে। আঁই আর হনিকারে ডাইকতাম ন, একমাত্র ভাইয়রে ডাক দিয়ুম দে। আতিক্কা গুজরি হাঁদি ডাক দি, ভাইরে ভাই, ও হুসাইন, তুই হডে আছো দে? ও ভাইজান, আইয়ো না এক্কানা, ভাইয়রে চঅ না। তোঁয়ার ভাইয়র উঅর হন হাশর শুরু অইয়ে। হ্যাঁ ভাই, আল্লাহর পৃথিবীর মধ্যে ভাই, এডিল্লা নিয়ামত। যারত্তে উগ্গা ভাই নাই, ইতারত্তে বলে উগ্গা ডোঁয়া নাই। আর এহন ভাই ফুসিলি, আল্লাহ, ব্যাঙ ফুসিলি মাছি অইলেও বইয়ের, ভাই ফুসিলি আরে মাছি ন বইয়ের। আইজকাইল্লা ভাই, ঘরর হতা বেগ্গিন বাআরে নিনি বেচা কিনা গইত্তে গইত্তে, এন ফুসা ফুসাই ফেলাইয়ে দে গুরা ফরিবার, ভাই ফুসিলি আরে আর মাছি ন বইয়ের, ব্যাঙ ফুসিলি মাছি অইলেও বইয়ের। ভাই এন রক্তর জিনিস। ডাক দি, অ ভাই হোসাইন, তুমি হডে আছো, দুঁর দেও। আঁই সইজ্য গরি ন ফারির আর। অ ভাই দুঁরি আইয়ো। আতিক্কা কেনে বলে ইমাম হাসান হুসাইনর ঘর ফাশাফাশি আছিল। আতিক্কা হানর মইধ্যে যেত্তে আওয়াজ বাইজ্যে, ঠাস গরি দরজা খুলি মাত্তর, ডাব্বত্তুন তলোয়ার খুলি লই দরজাত আই দেখে দে ভাই রক্তাক্ত। অ ভাইজান, তোঁয়ারে এডিল্লা গরি রক্তাক্ত হনে গইজ্যে দে? আঁরে একবার হই দিল, আঁই হুসাইনর তলোয়ারত্তুন হনিকায় বাঁচিত ফাইত্তো ন। বড় গরি হঅ, সুবহানাল্লাহ। আর একবার হঅ না। হদ্দে ভাই, তুঁই তলোয়ারগান বডি ফেলো, জমিনত রাখি দও, তাড়াতাড়ি গরি আঁর ফাশদি বইয়েরে আঁরে এক্কানা বুকর ভুতর লও, আঁর বুকর ভুতর এক্কিনি জাগা দিও। ভাইরে ভাই, সমস্ত ঘটনা তোঁয়ারে ভাঙ্গি হই ন ফাইল্লেও, দুইয়ান এক্কান হইয়ুম, তুঁই আঁরে এক্কিনি বুকুত লও। এন হইয়েরে যেত্তে বুকুত লইয়ে, ইমাম হুসাইনে ইমাম হাসানরে তে হদ্দে, ভাইজান, আজিয়া আঁই থাইকতাম ন, যাইয়ুম গই, বিদায় লই ফেলাইয়ুম। কিয়া? হদ্দে ভাই, আঁই যেত্তে এশারর নামাজ ফরি এক্কানা ঘুম গেইলাম। আঁই ঘুমর মইধ্যে দেখিদ্দে, আঁর ঘরর মইধ্যে আজিয়া নূরে আলোকিত অই গেইয়ে, আঁর কলিজার টুকরা নানাজান রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তশরিফ আইন্যে। ওয়ারে ওয়ারে আঁর বাপজান মওলা আলী শেরে খুদা তশরিফ আইন্যে। আঁর বাপজান, আঁর নানাজান রসুলে আঁরে ডান হাত চাই ধইজ্যে, আঁর বাপজান মওলা আলী শেরে খুদা আঁরে বাম হাত চাই ধইজ্যে, ধরিয়েরে গুরা ফোয়ারে ঢুলইন দেদে এডিল্যা, দোনোজনে সোয়াব গরি গরি আঁরে ঢুলইন মারেদ্দে। ভাই রে ভাই, এক ঢুলইনে আঁই মদিনা শরীফর জমিনত থাকিলে, আরেক ঢুলইনে আঁই জন্নতত ফৌঁছি গেলাম। এডিল্যা গরি সোয়াব গইজ্যে, এডিল্যা গরি আদর গইজ্যে আঁর নানায় আঁর আব্বাজানে। তই ভাই, আঁই বুঝিত ফাইল্লাম দে, আজিয়া দুনু মুরুব্বি আঁর ঘরর মইধ্যে কিল্লাই আইলো, নিশ্চয় আঁরারে লই যিবাল্লাই আইস্যে দে, আঁর জাগার টাইম অই গেইয়ে গই, বড় গরি হঅ। হতা খেয়াল গইজ্জো? তে ভাই, তুঁই আঁরে বুকুত লই বেড়াইলো, আঁই আরো দুইয়ান এক্কান হতা তোঁয়ারে হই। নানাজান রসুল সাল্লাল্লাহু আলাইহি সাল্লাম মেরাজ শরীফত্তুন আইয়নর ফরে মেরাজর বর্ণনা দিয়ে দে, বেহেস্ত দোজখর বর্ণনা দিয়ে দে। আঁই ইমাম হাসানর কানত বাজি রইয়্যি, আঁই গুরা অইলেও আঁত্তে কিছু কিছু কথা মনত ফরে। আঁর নানাজান যখন বেহেস্ত সফর গরিবাল্লাই গেইল, তখন দেইখ্যিল দে বলে জোড়া জুইজ্যে দুইয়ান বেহেস্ত, এক্কান বেহেস্ত সুরখ লাল, আর এক্কান বেহেস্ত হলদি রঙর। ওয়ারে ওয়ারে জিবরিলত্তু ফুছার লইল দে, জিবরিল, এই বেহেস্ত ইন কাল্লাই? এত সুন্দর গরি জোড়া জুইজ্যে দুইয়ান বেহেস্ত দেখিদ্দে, ইন কাল্লাই তৈয়ার গইজ্যে দে? সৈয়দনা জিবরিলে কই দে, ইয়া রাসূলুল্লাহ, দুনুয়ান বেহেস্ত অনর কলিজার টুকরা ইমাম হাসান এবং হুসাইনুল্লাহ। ইন দুইয়ান দুই রঙর কা? হদে সৈয়দনা ইমাম হাসানরে জহর খাবাই দিবো দে, ইবার রক্ত বেগ্গিন বমি গরি ফেলাইবো। সুতরাং মওতর বিছানাত ইবার চেহারা ইয়ান সুরখ হলদি রঙর অইবো দে। ও এই রঙত এই মওতর বিছানার রং ইয়ান আল্লাহত্তে বেশি পছন্দ লাইগ্যে দে, এই রং ইবাল্লাই জন্নত তৈরি গরি দিবো। আর ইমাম হুসাইনর রক্ত বেগ্গিন কুফার জমিনত ফেলাই দিবো দে, এজিদি অলে, আওলাদ অলর রক্ত কুফার জমিনত রক্তর বন্যা অইবো দে, কারবালার জমিনত এই রক্ত ইন বেগ্গিন আল্লাহত্তে পছন্দ লাইগ্যে দে, ইমাম হুসাইনর রক্তর রঙে জন্নত তৈরি গইজ্যে, ইয়ান অইয়ে দে লাল। ইয়ান অইয়ে দে কি? লাল। এ লাল্লান ইমাম হুসাইনল্লাই, হলদিয়ান ইমাম হাসানল্লাই। হদে ভাই, আঁর নানা যে ওয়াজ গইজ্যে, এই ওয়াজসান বর্তমানে আল্লাহ মিল খাই না চঅ তো, আঁর চেহারা এহন আঁর নানা কই দে এই রঙে রঙ্গিত অইয়ে নে কেনা চঅ চাই, ডঁর গরি হঅ সুবহানাল্লাহ। ইমাম হুসাইন দুনু চকুর ফানি ছাড়ি দিয়ে ভাইয়র হতা হুনিয়েরে, রক্ত বন্ধ গরনর হনো রাস্তা নাই। তে হদ্দে ভাইজান, আঁই হনো কেউরে দোষ দিতাম ন। আঁই চোগে যেত্তে ন দেখি, আঁই হনো কেউরে দায়ী গইত্তাম ন। দেখো নি? হান ইমাম হুসাইন গরম দে। আঁই হনো কেউরে দায়ী গইত্তাম ন, কেউরে দোষ দিতাম ন। আল্লায় তো বেগ্গিন দেইক্যে, আঁই বিচারগান আঁর খোদার কাছে দি যাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। আওলাদে রসুলর এক্কান আদর্শ তো খেয়াল গরো। আঁরার তো কাড়াকাড়ি মারামারি এক্কান অইলে এর জন্য বাঁচাই দি মাইনষে আইয়েরে সুযোগ লই এইটার নাম মানে কানে গলায় দিয়ে, আঁই তোরে টেঁয়া 50,000 দিম। Murder case. বুঝলে? তারপরও ইতার কইলজা ন ফুরর। টেঁয়া বেগ্গুন লনর পরে ইতার ফদা নাইবে ন ফুরর। ইতার ফিছদি নিচেদি কলম গরি রাইক্যে দে। আরো অনেক অনেক আছে। দেখিলে চিনিব। তার মানে আরো ঢুকাইবার সুযোগ আছে। আওলাদে রসুল অলর চরিত্র। হডে এক্কানা খেয়াল গইত্তে, আওলাদে রসুলর চরিত্র। অ ভাই, কেয়ারে দায়ী গইত্তাম ন, হনে কেয়ার দোষাই দিতাম ন। অ ভাই, আঁর লয় এই ঘটনা হনে ঘটাই ফেলাইয়ে, নিশ্চয় আঁর খোদায় তো দেইক্কে, বিচারগান আঁর খোদারে দি যাইয়ুম গই। বড় গরি হঅ, সুবহানাল্লাহ। হুসাইন, জানাজার নামাজ তুঁই ফরাইয়্যো, আর দফনও তুঁই গইজ্জো। ভাইরে ভাই, আঁর আরেক্কান হতা হইদ্দে, আঁর কাসেম যদি বড় অয়, তোঁয়ার মাইয়াফোয়া সকিনা বড় অইলে, দোনোজনর ভিতরে শাদি মুবারক দিয়েরে, দোনো ভাই আওলাদে রসুলর রক্তরে মিশ্রিত গরিয়েরে, কিয়ামত ফইজ্জন্ত সিলসিলা জারি রাখিবা। এই নসবি সিলসিলা জারি রাখিবা। ইমাম হুসাইনর হোলর মইধ্যে সৈয়দনা ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহু শহীদ অই গিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। ইয়া, ইয়া ক্ষমতার লোভ কি এজিদে গইজ্জে দে না ইমাম হাসানে গইজ্জে দে? তাতে ইতিহাসর মধ্যে মাঠে ময়দানে টেলিভিশনত বই, মাঠে ফেসবুকত বই, যারা হয়, আওলাদে রসুল অল, ইতারা ক্ষমতার লোভে কারবালার যুদ্ধ গইজ্জে দে। এজিদ সরাসরি জড়িত ছিলেন না। এজিদ একজন আমিরুল মুমিনিন ছিলেন। এরইল্লা হতা হদ্দে তারেক জানু গইজ্জে। আর কি আজাহারি নে কুজোহারি বাইরে? ইটা নাম কি? হ্যাঁ, মিজান হইলে গুণ ভিতর নামর লয়, কামর লয় নাই। মিজান শব্দর অর্থ মাপকাঠি আছে। ইতার তো কোনো মাপকাঠি নেই। এলবিএন গো, ইতে হদ্দে, এই অনর কি নাম হয় যে, ইমাম হুসাইনর আর হাসানর শানর মধ্যে ইতে বেয়াদবি গর, ইতে আমিরে মুয়াবিয়ারে ফাহাম দের, আমিরে মুয়াবিয়ারে ফাহাম দের, কুজোহারি, তারেক জানু হইছে। এই সিলসিলার আরো চাইরটা আছে রে, এডে ইসলাম ঘাতর ফল। আর এডে বউত ইসলাম ঘাতর ফল নাই নিয়ে? মইল্লে বুঝিবা ভাইবুন। মউত একদিন না একদিন আছে, জোয়ান কি আছে দে, 39 ওয়াইনে দেখো দে। জোয়ান কি আছে দে, 39 ওয়াইনে দেখো দে, জোয়ান কি বাড়া হইলে, মউতর চিন্তা গরিবি দে, তে ফল মুড়ি খাবি। ফোয়া খালে তুই সিধে চলবি। ভালা অইবাল্লাই ফইসা ন লাগে। ভালা অইবাল্লাই ফইসা ন লাগে। আর বড় অইবাল্লাই ইটা বাঁধি দেওয়া ন পরে গলার লগে, বড় অইবাল্লাই। ভালা অই যাও। ইতিহাস ভালা এন গরো বই দান করবি না ফইজ্জু। ও কি এন ইমাম শেরে বাংলার দুনিয়া। এডে, এডে সুন্নি যারা কেউ ন আছিল। আজি এডে, এডে, এডে ঘরে ঘরে নুরানি মাদ্রাসা হো হো গলি গলি এরে ফারা দিয়া কিন্তু ধ্বংস করে, ঠিক না বেঠিক? ইন আমরাত্তু হুঁশিয়ার তন ফরিব। ইন আমরাত্তু হুঁশিয়ার তন ফরিব। অনে যদি হঅ দ্রুব, আঁই নিলে আসিনে, আঁই আসি দে রেলওয়ারে গোলা বাঁধিবেল্লাই, দমটিয়ে জবিন জুড়াইবেল্লাই, সুতরাং মিয়া বলদ দিয়েরে জবিন দিয়া আল সইয়েরে তো তেকে গরিবেল্লাই, আর ফিসিদি সামদি বই দিবেল্লাই, আঁই মরিলি মাইনষে হইবেল্লাই, বেডা বর হাবিল আছি, ফোয়াছারে বেগিন জোগাড় গরি দি গেইয়্যি, ইতার লাগি জোগাড় গইজ্জি, এন হইন ওডা। ইমাম সাব খুতবা ফরদ্দে তো ইতে, আরে বক বক গরের, আরে বক বক গরের। ইতার লাগি ইজ্জতে। ফুজ্জিলে বউত কিছু গইজ্জে একবারে উড়ে ফেলি। আর ফুজ্জিলে দিনে যাদ্দে ইতারা কোনো বান ন খার। এই যেবে ফুজ্জিলে বেশি জোরাইয়ে, এই ইতার ফুজ্জি অলে মদ খাইবো দে, 2.5 কেজি গরি খাইবো দে, goat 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 গরি খাইয়ে দে, সিতে লেডিতে। হইবো দে আঁর ভাই বেগিন জোরাই দি গেইয়্যে, 2.5 কেজি জোরাই। নিজর লাই কিচ্ছু। এই সামান্য হায়াত ইয়ানর মাঝে ভবিষ্যতর লাই নিজর লাই তৈয়ার অন ফরিব না ন ফরিব? তো নিজর লাই কিচ্ছু। ইয়ান চিন্তা গরো। খালি ফুজ্জির চিন্তা, ফুজ্জির চিন্তা। আঁর ফুতাইনরে দমকি দমকি দিতাম, আঁর ফুতাইনরে রেলওয়ারে গোলা দিতাম, আঁর ফুতাইনরে 10খান বাড়ি দিতাম, হনো দরকার নাই। যেদ্দুর হালাল রুজি গরি দিয়ো, হনো আপত্তি নাই। হালাল রুজি গরি, মাইজ্জে দইজ্জে বইছে ন। হালাল রুজি গরি, হামাই দামাইয়েরে যদি জাগা কিনো, জবিন কিনো, ঘর বাঁধো, ইনকি মানা আছে? মসজিদ দো, মাদ্রাসা দো, ইনকি মানা আছে? এ ওড়ালি সোড়ালি মইগ্যর ডুলো গরি দিলে, মইগ্যর ডুলো। মইগ্যর ডুলো বুঝো নি? জুম্মলর ডুলো। ইতে আসামির ব্যাঙে বা, ও বইলি ইতে বাইরে। আইয়েরে এডে ব্যাঙ ফাইলেও ধরের, চেং ফাইলেও ধরের, কুইচ্চা ফাইলেও ধরের, মাছা ফাইলেও ধরের। ইতে ডুলোত বেয়াগ্গিনে জাগা ফাইবার, ওখানে মইগ্যর ডুলো। আর মুসলমান যদি আসামির ঝড় বরদ্দা অয়, কই মাছ বাইরে আর হুজুরর বউরত্তুন যাইয়েরে মাছ বাদে কি কুইচ্চা ধরি পারিবো না? তুই খাইবার বেলায় বারা খাইতে রও। পয়সা গরি কামাইবার বেলায় হারাম হালাল ইয়ে ইয়ে। সুন্দর গরি চলো। দুনিয়া কেউল্লাই চিরস্থায়ী ন। অনরা দেখো, হুজুর তারা জোয়ান কি অবস্থাত মৃত্যু ধরিলে বহুত মানুষ আছে। ইয়া বুড়োর দফত ফরি গিয়ে। আল্লাহর কাছে হায়াত খুঁজি দে আল্লাহ, এই এলাকা ফত থাকবে লড়িতে হক্কানি রব্বাকে আলেম থাকুক, আমিন। ভালো ন থাকে। ইমাম শেরে বাংলা 63 বছর দিন। আর নঈমুদ্দিন আল কাদেরী সাহেব 62 বছর দিন। ভালো ন থাকে। আর বেজার কোন থাকে। পর গরি খাইলে শিল্প মরণ নাই তো। এতল্লাই কইজ্জে অনরারে, তৈয়ার অবা, ভবিষ্যতল্লাই তৈয়ার অ, ভালা কাম গইত্তে থাকো, ভালা কাম গইল্লে, ভালা কাম গইল্লে ফসল ভালা। ভালা মাইনষত্তু ভালা ফোয়া ন না। ভালা কাম গইল্লে ফসল ভালা। তারার বুড়ো বুড়ি অলে কইতো কি জানো নি? হনো উগ্গা বউ আনিলে, স্বামী স্ত্রীরে বিছানাত দিবার আগে, উগ্গা ফিরসাব তোয়াইলে অইতো। ফিররে আনি কইতো দে, "জুরি তারারে এক্কানা মুরিদ গরাই দিও। আজি এই তারারে ফুল বিছানাত দিও।" কিল্লাই? এই দিন যদি বাইচ্চা কাইচ্চা জনম নেয়, ফির ধরিয়েরে, হদিন খোয়াইশ্যা ফোয়া অইবো, আর আমুরিদ্দে ফোয়া অইলে এডে শতান শেয়ার অইবো। এতাল্লাই বাইর গরাই দিতে। এ বুড়ো বুড়ি অলে গইত্তো দে। দামান্দর বিছানাত ন দে, যতন বাইর গরাই দিবো। আজকাল ইন আছে না? হডে আছে দে, মুরিদ বাইর হডে দে। মরিবার আগেদি গরি কথা খামাখা লাইবো না, ফিরি গরি ফেলি দিতে। মরিবার আগেদি গরি যে লাশারা শুরু অই, দেখাই গরি। এতাল্লাই ফোয়াছা কইছে ন। বলছে না, আয়, হুজুর, আঁর বউ দামি দে। গালদি ফন্না নয়, একিনি মধু ভরা দিও। আগে দে মধু ভরা কেজি কেজি দিলে কামতে নিবে, ডালাই পেশ কম করে ফেলে। তুই ভালা কেন অইলি? বিয়া গরিবার আগে ভালা অইতে তুই কি অইতো? আল্লায় তোরে এন এক্কান নিয়ামত দিয়ে, যে নিয়ামত ফাইলে মাইনষে আর গুনা গইত্তো ন চায়। ঠিক না বেঠিক? শাদি গইল্লে আর গুনা গইত্তো চায় না বা? তই এই নিয়ামত ফাইয়ো যে তোঁয়ারে ভালা অইছে, তে গরি নামাজ ধরি ফেলাইতে, রোজা ধরি ফেলাইতে, ভালা কাম গইত্তে, হক কথা কইতে, তোঁয়ার ফোয়া আইবো দিন বুলেটর মতো ভালা ফোয়া। আঁর কথায় বউত গোস্সা অইলে, গোস্সা অইলেও কি, চশমা আইলে কইবি ধরে। আরে নিলে নুন মরিচ দিলে কইলে আমার কাম দেই। সালাতুন ইয়া। আইয়ুম কি কইতাম চাইলাম, ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহুর জানাজা ইমাম হুসাইনে ফরাইয়ে এবং ইমামে হাসানরে দফন গইজ্জে দে মদিনা শরীফ জান্নাতুল বকি শরীফর ভিতরে আম্মা জানর কদমত, খাতুনে জান্নাত মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহার কদমত। হুজুর তো বড় কইল্যা মানুষ, প্রত্যেক বছর দেখে, আল্লায় দেখায়, জিয়ারত গরে। ইমাম হাসানর ফাশে আর কেউ জাগা ন ফায়, একমাত্র জাগা ফাইয়ে দে এই হাসান হুসাইনর বংশধরত্তুন উগ্গা মাত্র মরদ ফোয়া কারবালার জমিনত্তুন ফেরত আইস্যে দে, ইবার নাম ইমাম জয়নুল আবেদিন। ইবার ঢাকদি জাগা ফাইয়্যে। এরফরে আর উগ্গা ঢাকদি জাগা ফাইলি ইমাম জয়নুল আবেদিনর বড় বেটা, যেবার নাম সৈয়দনা, ইবার ঢাকদি জাগা ফাইয়্যে দে ইবার বেটা সৈয়দনা ইমাম জাফর। এ চাইরো কবর এইভাবে, আর ইন্দি খাতুনে জান্নাত, ইন্দি অইয়্যে দে সৈয়দনা আব্বাস, ছজনরে গোল গরি উগ্গা মাজার অইয়্যে দে, এখনো ফইয্যন্ত দেবালর বুইজ্জেন এত বড় মাজারর গম্বুজ অইয়্যে। এই নজদি সরকার, সৌদি সরকারে যেত্তে মাজার ভাঙ্গন শুরু গরি দিয়ে সৌদি আরবত, এই মাজার ইউন ভাঙ্গিয়েরে ধুলিস্যাৎ গরি দিয়ে দে, এই দাড়িওয়ালা, টুপিওয়ালা, নমাজিওয়ালা, আঁটিয়াই ন ফারে দে, আইজো হঅর দে, আমাদের সরকার যদি ক্ষমতায় আসে, লাইতে লাইতে মাজার ভাঙ্গি ফেলবো। ইটার নাম বনরি। ইটার নাম কি? বনরি। বইয়ে মনর কেতারা হই। বনরি। মাজার বলে লাইতে লাইতে ভাঙি ফেলে। এনে খোদার গজব, যে ঠেঙ্গে লাইতে হইয়্যে, ঠেং ইয়ান গেইয়ে গই। কুড়রু, কুড়রু, বনরি। হ্যাঁ? ইন আদিল্য গরি কেন হবে? তই মাইনষে চেতন অই, তুই আরে মাহফিলত যেদ্দুর আইস্যি বেগ্গুন চেতন অই। আঁই ফরি দেখি, না, অমুকত্তুন অমুক ভালা, এডে ভালা কি আছে দে, এডে ভালার বড় না। অমুকত্তুন অমুক বড় চোর, ইয়ান কইবে দে, অমুকত্তুন অমুক বড় চোর, ইবা 10 লাখ টিয়া চোর অইলে ইবা 20 লাখ টিয়া চোর। সুন্নি অল একবারে তেজি ন, বুঝ গিয়ে না। না বলে, ওটা ভালা কোনোদিন ন হবি, উগ্গাত্তুন তো বড় চোর, ইবা 10 লাখ চোর অইলে ইবা 20 লাখ চোর। সালাওয়াত। আরো জোরে, ইঁত আছে দে দেখাই দিতে, আর গুন তো দূরে। এই মাদ্রাসানত জীবনভর চঅরি গইল্যো, রিটায়ার অইল্যো, আরো পোস্ট কোনান পয়সার গান। আইবার সমত ইতারা মালা দিয়ে না হুজুর রহমান গইজ্জে? মালা দিয়ে। কিয়া? কোনোদিন দুখ পাইছে? না ভাই দি। আইয়েরে, আজিয়া ফুছার লইলাম তো ওয়াড়ে 1 ঘন্টা খরচা। হয়তো 15 লাখ, আইতে দুনিয়াত নাই। এটা বলে 1 ঘন্টা 15 লাখ। এই 15 লাখ টিয়ার দর অইলে, এই যে জাগা মাদ্রাসা যদি একটা কোটি টাকা দিবি। এর কথা না। এই আখেরাত কিনি ফেলাই দেন। তখন তো দুনিয়াত আল্লাহ ইজ্জত দিয়ান দিয়ে শহর, আর কবরর শান্তির লাই। বড় গরি হঅ সুবহানাল্লাহ। এ আখেরাত খরিদ গরন গইল্যে, এরইল্যা হইলজা ভরা দান দক্ষিণা গরন ফরিবো, আর নইলে আখেরাত খরিদ গরি ন ফারে। আঁরা এনে মাইনষরে পাবলিসিটি ন গরি দেই, ষোলোয়ান মাদ্রাসা, কুড়িয়ান মাদ্রাসা, ইন পাবলিসিটি ন গরি দেই, নইলে আঁরা বউত দিন্না, নিজর দিন্না সম্পত্তি মতামত রেজিস্ট্রি দোয়ান দিবার নিয়ত নাই। এরে এরে পয়সা গই মাদ্রাসার লাই দি বলে হই নিজর নামে হাওয়ালা হওয়ান বুঝি। সালাওয়াত। আরে ফাতা উল্টাইতে সুযোগ নিত। আঁই একবার এন উল্টো উল্টো এমনি আর ফুতর লাগতেন না। ধুকাবাজি। মুলুইও ধুকাবাজি এগুলো বেশিরভাগ। গোটা চট্টলা দিয়ে দিল। মুলুইও যদি ইমাম শেরে বাংলা কেয়ার না হয়, ফুজির বিড়া দিনেও যায়। নারায়ে তাকবীর! রিসালাত! নারায়ে গাউসিয়া! আল্লামা খাজা শেরে বাংলা! সেকেন্দর পাড়া হুজুর, ওই শাহজাহান শাহ দরগার ধারে, এডে ইতারা কারবালার মাহফিল গইল্যে আরো ন। ইতারা আরো বড় মহব্বত করে, কয় হুজুর, এই 6 ঘন্টা জাগা ইয়া ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি, কয় হুজুর কিনি দিয়ে দে আঁরা মাদ্রাসা গরিব। আঁরা বন্ধ ছিল, মাদ্রাসা রক্ষা গরি ন ফারি, প্রাইমারি স্কুল দিয়ে। ওই সেকেন্দর পাড়া স্কুলে গেল। শাহজাহান শাহ দরগার দাদি, এই, শাহজাহান সাহেব দরগা ফালাই গিয়ে এক্কান ব্রিজ নয়, খাল হলো, এই ব্রিজর আগে দিয়ে না, ওদের সিকান্দরপাড়া। 6 ঘন্টা কিনি দিয়ে দে, কিন্তু ফুজির অকলে দিয়ে 6 ঘন্টা কিনি দিয়ে না। এরলে আরো বহুত জাগার মতো মতো জাগা কিনি দিয়ে দে খোদা। ইমাম শেরে বাংলা সুন্নিয়ত রক্ষা গরিবাল্লাই এরলে উগ্গো সংগঠন ন ভাই। আহা, পাবলিক সুন্নির উঅর মহব্বত গইজ্জে দে পাবলিক সুন্নি অলে। হুজুর অইল্লা ইতারার সংগঠক আছিল। হিসেবে হুজুরে ওয়াজ গরি গিয়ে। উগ্গো ফিছেদি সংগঠন হুজুরত্তে। আজি আল্লাহ দিয়ে আরো ইসলামী ছাত্র সেনা, যুব সেনা, ইসলামী ফ্রন্ট, গাউসিয়া কমিটি, গাউসিয়া সমিতি, হক কমিটি, যত সুন্নি কমিটি, আহলে সুন্নাত ওয়াল জামাত, তো এই বেয়াগ্গিন হারা যে সংগঠিত অইয়ে, একমাত্র ইমাম শেরে বাংলার এলম হনে কিয়ত্তে নাই, ইবার কারামত কিয়ত্তে নাই, ইবার মহব্বত তান সুন্নিয়তর উত্তাপে এতগুলো সুন্নি কমিটি আঁরা গইজ্জি। হ্যাঁ, তই আজিয়া এতাল্লাই বারাইট্টা সুন্নি গম ন, বারাইট্টা সুন্নি গম ন। আল্লাহ তাহলে আর তোঁয়ার লগে গেলে তোর বালা কুটি অলরে বুকুত লর গুনি বহুত সুন্নি আছে। নাউজুবিল্লাহ। বালা কুটি। হ্যাঁ? হ্যাঁ, বালা কুটি। বালা কুটি মানে ওই ইয়া কুলব, দেওয়ানে আজিজ। ইমাম শেরে বাংলা সাব দেওয়ানে আজিজর মধ্যে লেইক্কে দে, সৈয়দ আহমদ বেরলভী আর ইসমাইল দেহলভী সম্পর্কে লেইক্কে না? লেইক্কে, লেইক্কে। এই দুনুরে যে তরিকতত আছে, তরিকা ইবা অশুদ্ধ। জি। এই দুনুরে যে তরিকতত আছে, তরিকা ইবা ইয়াত্তুন নিচর মিক্কা অশুদ্ধ, উঅর মিক্কা শুদ্ধ। ইয়ান তো লেইক্কে। জি। কিয়া? ইত্তুন এক্কান লোয়ার সিরিয়াল যদি হাটহাজারী বাস স্টেশন যাই, ইন্দি কারেন্ট লাগাই দিলে, উন্দি কারেন্ট যাইবো না, ন যাইবো? হরা গলাই দিলে, অকলে কারেন্ট বাড়াইবো না? ইয়া ফির সিলসিলা, হরিক্কা সিলসিলা করতে পারে? এবার ফির হন, এবার ফির হন, এবার ফির হন। যাতে যাতে রসুল পর্যন্ত এক্কান লোয়ার সিরিয়াল উঠে। তো মদিনা শরীফত্তুন হাত্তাইত্তুন যেন কারেন্ট দিলে, আরে মসজিদর লাইন দিলে জ্বলে, মদিনা শরীফর নুরানি জেনারেটরত্তুন নূর ইয়ান ফির অলর কলবে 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 ট্রান্সফার অইতে থাকে। এই কলবর মধ্যে নূর নয়। না। এই কলবর মধ্যে কি নয়? সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী, দুনোজন পাক্কা ওয়াবি। দেওবন্দি। এই দুনোজনর তরিকা লইয়েরে, আজি এডে কতগুলো নাচার দে ফেলাইয়েরে থাইতো ন পারে, তওবা গরি ন পারে। ফেলাইয়েরে থাইতো ন পারে। তওবা গরি ন পারে। নাম ন হই, দইন মিক্কার উগ্গো ফির, সারি ফির, শতকরা 80 জন। তো শেরে বাংলা সাব ধইজ্জে। কত হত্যা অইলে ছিঁড়ি ফেলে দিবি। ইবা বুলবুলি কা। আরে রে ফারা তাই না। ও ফির। আরে রে ফারা তাই না। বুলবুলি কা। ফির করে দিচ্ছে দেরি। আর রানী আরো। ইয়া। ফির হস্তে। আরে, সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী, যে তরিকত আছে, তরিকা বিশুদ্ধ আছে না? হনো কিচ্ছু জোয়াব ন দে, মতামত দেই দে। তখন ফিরর খলিফা অল বেগ্গুন বোর হদ্দে, হদ্দে এহন কেন গইজ্জুম, ইমাম শেরে বাংলা একজন। কিন্তু ফির বেগ্গুন একখানত অইলে ইবার সামনে মাতিতে তিনি কে? ইবা হক্কান হবি দে মাতিবি কেনে? মাতিতে তিনি কেন গইজ্জুম হ। তো সেজারাত্তুন ফেলাই দি, এসো, সেজারাত্তুন নাম ফেলাই দি, সেজারারে সাজাই। তো সাজাইলে এনে বানাবটি ন? বানাবটি। বানাবটি না, ন? সিদ্দিকা থাকতে বহুত দিন বাদে জেলখানাত্তুন বাইর অই আসু কাদর এলাকাত দে, এডে ইয়ান আবার তুলি দি। মৌলানা ইসমাইল দেহলভী, মুহাদ্দিস সৈয়দ আহমদ বেরলভী, বেশক উন দোনوں کے لاڈلے حضرت گرانگی۔ ইতারা লুকাই ফেলে এনে গলি বলে, যে বাইর গরি দি। ইন আঁরা হইলে, বেগ্গুন আঁরার দুশমন অই যাইবো গিয়া। হব কেন গোপন আছিল যে জিনিস তুই বাইর গরি দাও। আঁই মরি ফেললে, আঁই মরি ফেললে বাইর গরি দি, তোরা আরো মারি ফেলা হতো। আঁই বাইর গরি দি দিন ইতিহাস ক্ষমতা 100 বছর পারি। আমিন, আমিন। মারিলা। গোপন গইল্লে ক্ষতি বেশি। ইন গোপন গইল্লে ক্ষতি বেশি। তাহলে ফির ধরিবার সময় চাইরগান জিনিস চাইবে। একখান অইয়ে দে, ফীর ইবার আকিদা শুদ্ধ আছে কিনা? আকিদা শুদ্ধ আছে কিনা? এক্কান হইলাম। এক্কান হইলাম। ফীর ইবার আকিদা শুদ্ধ আছে কিনা? 2 নম্বর অইলদে ইবার সিলসিলা শুদ্ধ আছে কিনা? ইবা যারে নির্দেশ দিয়ে ইবার ফীর হন, ইবার ফীর হন, রসুল পর্যন্ত শুদ্ধ আছে কিনা? এক্কান হইলাম। 3 নম্বর অইলদে ফীর ইবা শরীয়তর আলেম কিনা? হতা গম গরি খেয়াল রাইক্কো। কারণ ইবাত্তে হারাম হালাল ফরক গরিবার মতো এলম তঅন ফরিবো। হালাল, ইয়ান হালাল, ইয়ান হারাম। ইয়ান ফরক গরিবার মতো কি তঅন ফরিবো? ইয়ান হন গেল? আর সেকেন্ড অইলদে, ইবা ফাসেক, ফাজের অইতো। আমার কথা বুঝছো না? ফাসেক মানে মিছা হতা কয় দিন ফাসেক। তো যে ফীরে মিছা হতা কয়, এ ফীরর আতত বায়াত জায়েজ নাই। এ আজান দিলে, বিয়ে দিলে, এখান কি জানো না দূর। সালাতুন ইয়া। ইন মনে রাইক্কো। এনে ফীর কেন বেড়াত গেলে তো উন্নত। এখন বর্তমানে আরো গুরুত্ব সারা বেশি। আঁই কোনোদিন ন কই দে জামিয়াত যাই বায়াত অ, ওয়াল্লাহি ন কই। এবং আঁই জামিয়ার হুজুরর তারিফও বেশ গরি ন গরি। হতা প্রসঙ্গ আইলে দুই হর কই দি। ইয়াত দে শুরু, মাঠত বইয়ে নোয়ার ওয়ার ফীরর তারিফ শুরু অইয়ে দে, নামাজ পর্যন্ত তারিফ ন গরি। কথা ঠিক না? ঠিক। ইস্তেহারা গরিবে। অনত্তু উগ্গো ফীর ধইত্তো মন কর। তে দুয়া চাইরগো ফীর মনে মনে খেয়াল গইজ্জুন, ইবা ধইত্তুম, ইবা ধইত্তুম, ইবা ধইত্তুম, ইবা ধইত্তুম। এইল্লা এক্কান খেয়াল গইজ্জুন। তো বিশুদবার রাতিয়ে নামাজর ফরে ডান করোডে ঘুম যাইবো। আল্লাহ, আল্লাহ, হন ফীর সাবর আতত আত দিলি আঁই দুনিয়া আখেরাতর মধ্যে সুখী অইয়ুম। আল্লাহ, তুই আঁরে এক্কান যেভাবে ফজর অত অত তুই ফাই ফেলিবি। সুবহানাল্লাহ। উগ্গো বিয়া গরো। চাইরগো বছর মাইয়াফোয়া চাই। মনোপুত নঅর। তারফরে আর মাইয়াফোয়া চাইবল্লা ফরা যাইবো আসমানত দেখতে না। তো চাইরগো বছর মাইয়াফোয়াত্তুন হুন্নো ভালা অইবো। দুই রাকাত নামাজ ফরি আল্লাহর কাছে ফরামর্শ গরিবো দে, খোদা, অমুকরে, অমুকরে, অমুকরে চাইরগো বছর মাইয়াফোয়া চাইলাম। হন মাইয়াফোয়ারে শাদি গইল্লে খোদা রে, আঁর দুনিয়া আখেরাত তো সুখ। আমরা কোনো গুসা অই যাই না? না, জোয়ান জোয়ান বল গুসা অই যায় না। উন্দার খরচ অইবো। উন্দার খরচ অইবো। তুমি ন বুঝো দে। বুঝিবে এক সময়। বুঝিবে। এতল্লাই ভালা গরি চলিবে। ভালা গরি চইতাম যাই, সারা জিন্দেগির এবাদত দি ফার অই ন ফাইজ্জুম দে, ফার অইবাল্লাই কিছু কাম গরন ফরিবো। ইন কি? নবীরে সবসময় ভালোবাসন ফরিবো। নবীর সুয়ারিশর দরকার আছে। তই আজান উইন্নো, চার দোয়ানত বই রইয়্যো। দেখো কার দুই চাইরজনে অল্লা তুলি চুম দিবা। সাদ্দাকতু ইয়া রাসূলুল্লাহ, কুররাতু আইনি বিকা ইয়া রাসূলুল্লাহ। আঁর নবীর নামে সোয়াব গরি চুম খাইয়্যো যে, ইবা তুই ফার অইবাল্লা এক্কান রাস্তা অই যাইবো। ইন ইয়া বোনাস, ইন কি? বোনাস। এবং বেহেস্তত গেলে 10খান ঘর বেহেস্তত ফাইবাল্লাই, আঁরাল্লাই বাজেট অইবো দে এক্কান এক্কান, হতুগুন মাইনষল্লাই 10খান বেহেস্ত আল্লায় বাজেট গরি রাইক্যে। ইবা আঁর হুজুরর সামনে, আলেম ওলামা অলর সামনে আঁই উগ্গা হাদিস শরীফ হই উনো, সহিহ বুখারী শরীফর হাদিস, من بنى مسجدا في الدنيا بنى الله بيتا عشرة في الجنة। হনো এগ্গো ব্যক্তিয়ে জমিনত যদি এক্কান মসজিদ তৈয়ার গইজ্জে দে অয়, আল্লায় তাল্লাই বুলি বেহেস্তত 10খান ঘর বানাইয়্যে। এক্কান ঘরর দূরত্ব হদ্দুর জানো নি? গোটা পৃথিবী ইয়ান, দুনিয়া ইয়ান বলে, ইয়ান ফান ফান, 500খান দুনিয়া দিবো দে, উগ্গো থার্ড ক্লাস বেহেস্ত দিবো। তে অনে হইবা হুজুর নাই, কেন গইজ্জুম দে তাই গরি। আঁই আড়াইয়ুম কেন? তুঁই এডে, তোঁয়ার ক্ষমতা বাড়িলে অইবো। এদিন তোঁয়ার তো দরকার অইবো। ইন হুজুর আছে না? হুজুর, ইন হতা হাছা না, না কাল্পনিক? ওয়া, ইন হতা হদ্দে না, নাউজুবিল্লাহ। হাদিস কোরআনর বিশ্বাস ন রাখিলে ইমান থাইবো না? আচ্ছা, আঁরাত্তু উগ্গা চোখ আছে, চোখ। চোখ গুরা ন দেখে, দেখে দে মাঝখান দি উগ্গা রাইয়র দানা ফান, উগ্গা রাজা আছে না নাই? ইবার যদি গুরা চোখ বেক্কান ন, তে ইতে চাই চোখ খুলো তো, দেইবা দে মসজিদ ইয়ান গুরা গলই গলই, গুরা আসমানত, বিরাট এক আসমান আঁর চোগর সামনে আইগি। তে একটুখানি রাজা ইবার ভুতর এত বড় এক্কান আসমান যদি জাগা ফায়, বেহেস্তর মইধ্যে আল্লায় তোঁয়াল্লাই এতআইন জাগা কি রাই ন ফারে না? এতল্লাই বহু মানুষ দুনিয়ার মইধ্যে বদকার আছি, হালিয়া নেককারর কাতারত উডিবো। তবে ফেরেস্তা অক্কলে হইবো দে, খোদা, এই মানুষ দুনিয়াত বদকার, কবরত দিবার সমত বদকার। আল্লাহ, ইবা আজিয়া নেককারর কাতারত, এনে ফাগরি বাঁধি কেন উডিল হঅ চাই। হদ্দে ইবার একাউন্ট উগ্গা আছিল আঁর কাছে, ইবার সোয়াবর এক গুনার একাউন্ট আছিল। সোয়াবর একাউন্টত জইম্মে দে এই জমা ন কেনে? হদ্দে ইবা এক টুকরা জবিন দিয়েরে মসজিদ গরি দিয়ে, অর্থাৎ মসজিদর তলা এক্কান দি ফেলাইয়ে এক টুকরা জবিন। এই টুকরা জবিন ইয়ানত ফাঁচ অক্তত ফাঁচবার মুসল্লি অক্কলে নামাজ ফইজ্জে দে, মুসল্লি বেগ্গুন যেদিক্কিন সোয়াবর মালিক, ইবা গাই এদিক্কিন সোয়াবর মালিক। এই সোয়াব ইন বেগ্গিন জমা অতে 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 ইবার একাউন্টত জমি গিয়ে দে। ইবারে আজিয়া বদকারর লিস্টিত রাই ন ফারির, ইবা নেককারর লিস্টিত আইগিয়ে। সদকায়ে জারিয়া না? হার হোয়ালত আছে মসজিদ মাদ্রাসা তো? হার হোয়ালত আছে? বেগ্গিন ফুতাইনরে দি যাওয়ার গই, ফুতাইনরে, ঝি অলরে। এই ফুতাইয়ে 4 দিনর দিন গম গরি ভাত দিয়া গরাইতো ন। পরে দিয়াই 4 দিন বাদ জিয়ারতত যাইতো ন। চারগো হুজুর ঠিক গরি দিবো দে, হুজুর, অনরা আঁরে বইবো, কোরআন শরীফ ফরো। আঁরা ফাইত্তাম ন, আঁরার কাম ন। আঁরার কাম অইলদে জবিন দি, ইন দি, গাড়ি গুড়ি খালি লনি, গাড়ি গেলে ইন they. টিয়া হড়ে আছে, গাড়ি গেলে ইন they, in লই বিচার গইজ্জুম। 4 দিন পরে তো বিচার গইজ্জুম দে। টিয়া হড়ে, জবিন হড়ে, আঁরা তোঁয়ারে ইন দিতে ন, আঁর বর কবর তোঁয়ারা চারি করে কোরআন শরীফ ফইজ্জো। ফুতাইন দে। তো যে ফুতাইন অলে এদিন গরো, মরণর পরে যদি কবররে সুখী গইত্তে চঅ, মরণর পরে যদি কবরর সুখে থাইকতে চঅ, তাইলে আঁই হইয়ুম যে অনরা আশেপাশে যদি মসজিদর উপরে থাকি দে, আঁডি আইচ্ছুম দে, এডিল্যা উগ্গা রাস্তার লাই, বা ডাগর এক্কান মাদ্রাসার লাই, ডাগর এক্কান জানাজার মাঢর লাই, যদি কেয়াত্তে দয়া লাইগ্যে দে অয়, একবারে কিছু নিজর লাই গরি লও, ইয়ান নিজর লাই গরিবে দে নিজর লাই, আখেরাত সুন্দর অইবো। আর যারা এডিল্যা আল্লাহরে দিয়ে, ইতারার ফুতাইনরে আল্লায় বরকত দেতে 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 এত বেশি বরকত দিবো দে হইবার মতো ন। আঁর হুজুরে মাদ্রাসা দনর পরত্তুন অবনতি অইয়ে না উন্নতি অইয়ে? উন্নতি। ফোয়ার সরকারি চঅরি অইয়ে। মানে, হ্যাঁ? পয়সা হামার, আবার দ্বীন ধর্মর হামত আছে, ওরে বাহারে হামার, আর এবাদত তো আছে, পয়সা কড়ি হামানত আছে। দিয়ানর পরে আল্লায় বরকত দিয়ে দে না, আল্লায় তো বরকত উঠাই ন অনগই। তে এডিল্যা আঁই আশা গইজ্জুম দে, আঁরার মসজিদটান অনরা চঅন, এখনো পর্যন্ত চারিওদি উদ্দে। এই মসজিদটান উদ্দে চারিওদি গাঁথনি গরন গইল্লে কমপক্ষে আরো 5000 ইটের দরকার আছে। 5000 ইটের, এই 5000 ইটের লয় সিমেন্ট লাগে, লাগে। তে এই অনেরাই খালি মরি যাইবো। কিন্তু মসজিদ ইয়ান কিয়ামত পর্যন্ত আইবো, ঠিক না বেঠিক? কিয়ামত পর্যন্ত অনর কবরর মধ্যে ওই হাল গাড়িয়েরে জমিনত ফানি গলাই দিতে এডিল্যা সোয়াবর নাহার বলে কবরর ভিতর জারি থাইবো, বড় গরি কও সুবহানাল্লাহ। ব্যবসা নাই, বাণিজ্য নাই। আল্লাহ গফুর রহিম, দয়া গরি খাবাইয়ে না ন খাবায়? আল্লাহ চাইলে আঁরা যেদুকুন মানুষ এডিল্যা বসি, সরকারে বারবার নিষেধ গরের, এডিল্যা ন বইস্যো, একজনর নিয়াস একজনত্তু যাইবো। আলহামদুলিল্লাহ, নেককার মানুষ যারা মসজিদত বসি, এডে হনো ভাইরাস গিয়া সুদ্ধা নাই, এডে হনো বেয়ারাম সুদ্ধা ন। এবং নিয়ত গরন গরিবি, আল্লাহ, তুই আঁরে এতিন ধন দৌলত দিয়স, আঁই মসজিদর লাই 1 ঘন্টা জাগা দি ফেলাইয়ুম। আল্লাহ, তুই আঁর ফুজ্জির জান মালরে হেফাজত গরিবি, কিয়ামত পর্যন্ত তারারে দুনিয়া আখেরাতর সৌন্দর্য বৃদ্ধি গরিবি। এইল্যা নিয়ত গরি, চাই আঁরারে ফইল্যা সাত গরি একজনে হইবে নি, হুজুর, আঁই এই ইটাইন যা লাগে আর গাঁথনির ইটে 5000 বোধ হয় ন লাইত ফারে, তাও আঁই 5000 তো দিরি। হুজুর, আঁই ইটাইন দিয়ুম, এহন ইটা অস্ত অইয়ে রানিহাটত ঘাগরা, ইটা বেচি ন ফারেদ্দে, ব্রিককিলিন মানুষ মাথা সোয়ার খার, স্কুটারত গেলে গিয়ে ইটা আঁডি আঁডি যার খুদা, ইটা জোগাড় গরি ন ফারেদ্দে, ইটা বিয়াগ্গিন জমা, বেচি ন ফারেদ্দে, 5000 টিঁয়া দিলে পিওর 1 নম্বর ইটা দি ফেলার, যে ইটার দাম 7000। 5000 দিলে পিওর 1 নম্বর ইটা দি ফেলার। অনরা কিনি ন ফাইল্লে আঁর হাছে আইবা, কিনি দিয়ুম। রানিহাটত্তুন 5000। আর যদি হুজুর হালিয়া ফাটাই দেও, ফইসা বিকাশে ফাটাই, ইয়া হয়তো। 5000 গান ইটা। উগ্গা ধনী মানুষ, ফইসাওয়ালা মানুষ, হনিক্কাত্তু ফোয়াছা ন, প্রবাসত আছো। আল্লাহ, আঁই উগ্গা বুদ্ধি ন ফাই। উগ্গা নেককার ফুত ফাইবাল্লাই, খোদা, আঁই তো এবাদত গরি ন ফারি। আঁর হুজুর আজিয়া হদ্দে ভালা অইয়েরে ফোয়া জনম দিবাল্লাই। আঁরা তো ভালা অই ন ফারি। ফোয়া জনম দিবাল্লাই তৈয়ার অই। আল্লাহ, তুই আঁর ঘরত উগ্গা নেককার ফরেজগার, আঁর হুজুর তারার ডইল্যা নেককার ফরেজগার বাইচ্চা, যেবার দ্বারায় সমাজ নমাজ ফরিবো। আল্লাহ, তুই এডইল্যা উগ্গা নেককার ফরেজগার বাল বাইচ্চা আঁর বিবির ঘরত দিবি। আল্লাহ, আঁই 5000 গান ইটা মসজিদরে দিয়ুম। এবং আঁর হইলজার টুরা মা বাপ যারা কবরত আছে, আজিয়াত্তুন তারার রুহর যেন সওয়াব বকশিস অয়। আল্লাহ, এডইল্যা গরি আঁই 5000 গান ইটা দিয়ুম। এডইল্যা উগ্গা ব্যক্তি আছো না? আত তুলি হইত ফারিবা না উগ্গা ব্যক্তি? যে ওই 5000 গান ইটা দিলে মাত্র 25,000 টিঁয়া লাগে। এক কালা লাগতো যে প্রায় 37,000 টিঁয়া মতো। এহন লাগে যে 25,000 টিঁয়া। 5000 গান ইটা দিলে উগ্গা ভাই আছো না হনো? উগ্গা মজবুত ভাই, মসজিদর গঠন তো আরো বেশি সুন্দর লাগে, বেশি সুন্দর লাগে। মাত্র 5000 ইটা। আর হনিক্কা দিবেন না হনো? এক কত্তর ন ফাইল্লেও তোরা তোরা গরি আনি দিবে। যিবা উগ্গা দানি অই গেলে বুঝ। মনে মনে নিয়ত গরিবে দে ইন্দি ফুজ্জি ফাইবাল্লাই, মামলা মকদ্দমা থাইলে ইন ফাঁস অইবাল্লাই, বিদেশর ভিসা আইস্যে দে যাই ন ফারদ্দে, কফিলে আদর গরি ভিসা ইন্দিয়ার আবার লই যাইবো গেল্লাই। উন্দি নিয়ত গরিবে দে, মুরব্বি অল তারার কবরত আছে, তারারে আল্লাহ আজিয়াত্তুন জন্নতর পোশাক পরিধান গরাই দিবো। তাই উগ্গা ভাই ফাইয়ুম না? আত্তানি উগ্গা ভাই ন ফাইয়ুম? এতগুন মানুষর ভিতরে 25,000 ডলার দেয়, 2000, 2000 ডলার। 1000, 1000 দঅ, 1000 দঅ, 1000 দিলে 5000 টিঁয়া। ঠাস গরি উগ্গা আত তুলো তো, ইতারা দেইবা দে হুলস্থুল গরি বেয়াগ্গিন অই গিয়ে। একজন ব্যক্তি হনক্কান বড় নিয়ত গরি দঅ, যে হুজুর এই মসজিদত দিলে আঁরে যদি আল্লাহ